আল্লায় এন এক্কান ব্যবসাত মইধ্যে শেয়ার গরিয়ে, শেয়ারি ব্যবসা গরের। আল্লায় এন এক্কান ব্যবসা গরের, যে ব্যবসার মইধ্যে আল্লাহ ইতারারে ফাঁচ ডইল্যা লাভবান বানাইবো। সুবহানাল্লাহ। হতান লাম্বা অইয়ে দে বুঝি ন ফারো নিয়া? যারা নাকি তিন্নান হাম গরিবো, হন হাম? এই তিন হাম গরইন্যা প্রত্যেক ব্যক্তি আল্লায় এন এক্কান ব্যবসা গরের, এডে ব্যবসার আয়ত্তর কিতা হারন আছে? আঁরা সাতকানিয়ার মানুষ মানে ব্যবসায়ী। ও আলহামদুলিল্লাহ হঅ। বউত কে আঁরারে ইয়ান গেলি হিসাবে হয়, বেগ্গুন ব্যবসায়ী, আঁই কেন দিত? ব্যবসা ইয়ান এন এক্কান এবাদত দে, ইয়ান শিখাইবল্লাই এক্সট্রা নবী ফাটাইয়ে দে আল্লায়, শুয়াইব আলাইহিস সালামরে। কি ব্যবসা ইয়ান কি ইনকামর শুধু এক্কান মাধ্যম, নাকি আল্লাহ প্রদত্ত এবাদত? আমাদের হালাল তরিকায় যদি এরে ব্যবসা গরে দে অয়, ক্যাশত বই থাই তাহাজ্জুদর সওয়াব পায়। বই থাকি দে ক্যাশত। আর একজনে মসজিদর ভিতর তসবি টানের দে, ইবার যেই ফজিলত, হালাল পন্থায় সততার সহিত যারা ব্যবসা গরের, ক্যাশত বই থাকি দে, ইতারার সেই ফজিলত। সুবহানাল্লাহ। এতল্লা ব্যবসা দি বুঝাই দিয়ে। যারা হন হাম গরে হইলাম দে, 1 নম্বর যারা কোরআনর তেলাওয়াত গরে, যারা নামাজ ফরে, যারা আল্লাহর রাস্তাত দান সখাওয়াত গরে, হাম হন অইয়ে? এই তিন হাম গরইন্যা মানুষ উন আল্লায় এন এক্কান ব্যবসার মইধ্যে যুক্ত অইয়ে, আল্লায় এই তিন হাম গরইন্যা মানুষরে ফাঁচ প্রকারর লাভর ভাগিদার বানাইবো। সুবহানাল্লাহ। 1 নম্বর, তিজারাতাল লান তাবুর, ইতারার ব্যবসার মইধ্যে হনো প্রকারর নোকসান, হনো প্রকারর ক্ষতি ন অইবো। ক্ষতি ছাড়া ব্যবসা গরিত ফারিবো। 2 নম্বর, লিয়ুওয়াফফিয়াহুম উজুরাহুম, কোরআন শরীফর আয়াত, লিয়ুওয়াফফিয়াহুম উজুরাহুম, আল্লায় ব্যবসা গইল্যে আল্লাহ ইতারারে পরিপূর্ণ বদলা দান গরিবো। 3 নম্বর, ওয়া ইয়াজিদাহুম মিন ফাদলিহ, শুধু পরিপূর্ণ দিবো দে নয়, আল্লায় নিজর দয়ায় ফাদ্দে ইয়াত্তুনও বারা বাড়াই দিবো। 4 নম্বর, ওয়াল্লাহু গফুরুন, এই তিন হামর ব্যবসা যারা গরিবো, কোরআন ফরিগিয়ে, নামাজ ফরিগিয়ে, দান সখাওয়াত গরিগিয়ে, হদে এই তিন হামর ব্যবসা গরইন্যারে আল্লায় গফুরুন, আল্লায় অইন্যাইন্য যাবতীয় গুনাহ যিন আছে বেগ্গিন আল্লায় মাফ গরি দিবো। 5 নম্বর, শাকুরুন, শাকুরুন মানি এই তিন হাম লই আল্লায় ব্যবসা গরইন্যা বন্দারে আল্লায় অইন্যাইন্য আমল যিন ইতারা গরের ইনর যথাযথ কদরদানি মূল্যায়ন গরা যাইবো। হন অইয়ে? ক্ষতিত্তুন বাঁচাইবো, পরিপূর্ণ বদলা দিবো, নিজ দয়ায় আরো দ্বিগুণ বৃদ্ধি গরি দিবো, যাবতীয় গুনাহ মাফ গরি দিবো, এবং এই কোরআন তেলাওয়াত, নামাজ, দান সখাওয়াত ইনর হারনে অইন্যাইন্য যিন ভালা আমল আছে, ইনরও আল্লায় যথাযথ মূল্যায়ন গরিবো। হন অইয়ে? ফাঁচখান। এতল্লা বেশাবেশি গরি কোরআন শরীফর তেলাওয়াত দিয়েরে আল্লার ব্যবসা গরো গই, নামাজর মাধ্যমে আল্লার ব্যবসা গরো গই, মানুষ দান সখাওয়াতর মাধ্যমে আল্লার ব্যবসা গরো গই। আল্লাহ বেগ্গুনরে তৌফিক দউক, আমিন। কিন্তু এই কোরআন ইবারে আঁরা বর্তমান ফিছ দিতে দিতে এন অই গিয়ে দে, বউত মুসলমানর ঘর তালাশ গইল্যে উগ্গুয়া আল্লার কোরআনর কপি ফাআ যাইতো ন। আতিক্কা যদি হনো হুজুরর আঁডে যাই, ও উগ্গুয়া কোরআন শরীফ দেও চাই, হদে মসজিদত যা ফরিবো। কিয়া? তোঁয়ার ঘরত নাই? হদে আছিল, আঁই গত সপ্তাত দি আইস্যি দে। কিয়া? হদে এডে কিয়ে ন ফরের দে। আসলে হতা ঠিক তো। উগ্গুয়া কোরআন শরীফ ঘরর মইধ্যে বোয়া গরি রাখি ফায়দা কি? কিয়ে ন ফরের যেত্তে, তো বাফে কেন গরি গুস্সা গরি এরে মসজিদত আনি দি ফেলাইয়ে। এভাবে কোরআনর ব্যাপারে অবহেলা গইত্যে গইত্যে মুসলমান অল এত অধঃপতন অই গিয়ে দে, এত নির্যাতিত তামাম পৃথিবীত, শুধু হাঁদির দে। কি হারনে নির্যাতনর হারন্নান তোয়াইয়েরে বাইর ন গরি। আজ মুসলমান লাঞ্ছিত অর দে কিয়ল্লা? কোরআন ছাড়ি দেওনর হারনে। কোরআন যেত্তে মুসলমানে ছাড়ি দিয়ে, তামাম পৃথিবীর বেঈমান অলে মুসলমান মানি এহন মনে গরের দুন খেলনার হদুন ফুতুল, জান ছাড়া মানুষ। ফুতুলরে মাইনষে ডরায় নে? হাওয়ায় তো ন ডরায়, মাইনষে তো ডরায়। উগ্গুয়া হাওয়া চাইয়ন না হইল্লা চালাক। ইবারে যদি অনে বইস্যে দে দূরত, এনে হাইল্যা আতে যদি কিছু ফেঁডাই কিছু ন লইয়েরে যদি এন গইল্যে ইবা ন যাইবো। কিন্তু উগ্গা বরইর দানা লইলে মতো যাগই। এন চালাক দে হাউয়া। এ হাউয়া ইবা ফুতুলর উঅর যাইয়েরে বইয়ে গই। কিন্তু মাইনষর মাথার উঅর আইয়েরে ন বইয়ে, মানুষ যিন্দি আছে ইন্দি ন তো আঁডে। হাউয়া ইদ্দে ন ডরাদ্দে। ফুতুলরে হাউয়া ইদ্দে ন ডরায়। ইয়া মুসলমান বেগ্গুন অইয়ে দে ফুতুলর নান অই গিয়ে দে। মানে উন যে উগ্গা মুস্তকিল মানুষ, আলাদা উগ্গা জাতি, ইয়ান বেঈমান কাফের অলে হরে গিয়ে। কিয়া? হদ্দে আঁরা যিন বানাই দির, ইতারা ব্যবহার গরেদ্দে। আঁরা যিনরে ফ্যাশন হইর, ইতারাও ফ্যাশন হদ্দে ইনরে। ফাডা ফ্যান কিনেদ্দে 2500 টিঁয়া দি, গম ফ্যান 250 টিঁয়া ন মুলাদ্দে। কি মিছা হতা হইদ্দে নাকি আঁই হদ্দে? আঁত্তু লাগেদ্দে, হনো কিয়া ফোয়া উগ্গা ফ্যান ফাডি গিয়ে, বাফরে যাইয়েরে হদ্দে, "আব্বু, আঁর ফ্যান ফাডি গিয়ে দে, ফ্যান কিনি দে।" নইদ্দে মুডে তোরে লোয়ার হঅর ছিঁড়ি দিলে তুই রাই ন ফারস, ঘটনা কি? এত বারবার ফ্যান কিনি ন ফারিবি। হদ্দে আঁইত্তার ফাডা ফ্যান ইবা ফিন্দিয়েরে ডেইলি বাজারত যাইয়ুম দে। তুই মনে হইলে সাত কিন্না ডেন আঁট যাবি। আঁর কি নইদ্দম ফ্যান? ইতে গুস্সা গরি ফাডা ফ্যান ইবা ফিন্দি যাইতে ডেইলি আইস্যে। ও তিন ফতর মাথার ইয়ে গেইয়ে। একজনে হদ্দে ইতে ফ্যান কা ফাডা, আর একজনে হদ্দে হনো ফ্যাশন বাইরে নি। হদ্দে আল্লাহ, হদ্দে অইলে আঁরগো ফাডি দি। ইতে কুনত যাইয়েরে ইতারগো ফাডি দি। হ্যাঁ, দুইজন যাইতে ফ্যান ফাডা দেইক্যে, আর একজনে হদ্দে আঁর ইবা ফাডি দি। হিন্দুয়ানি নাসারানি সব চাল চলনে বাইরে ঘরে। ডক্টর ইকবাল এতল্লা হদ্দে। আঁত্তু লাগেদ্দে ডক্টর ইকবাল যদি এ জমানাত থাইলে হার্ট ফেল গরি মরি যাইতো। ইবা যিন এত বছর আগে ভবিষ্যৎবাণী গরি গিয়ে, মুসলমান অলর হালতর উঅর ভবিষ্যৎবাণী গরি গিয়ে, ইন ইবা যদি বর্তমান পরিস্থিতি দেইলে স্ট্রোক গইত্তো। হিন্দুয়ানি নাসারানি সব চাল চলনে বাইরে ঘরে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, নেতা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। ইহুদি খ্রিস্টান অলে যিন গইত্তে শরমায়, আঁরা ইন ওপেন গরিদ্দে আঁরা। শুধু গুনা তো গরিদ্দে গরির, লাইট দিদ্দে। শুধু হতা নাকি? আঁরে চিনক মাইনষে। আঁই এদ্দুর জাহান্নামত যাইদ্দে ইয়ান যথেষ্ট নয়। আঁত্তু জাহান্নামর আরো নিচর তবকাত যাগই ফরিবো। প্রতিযোগিতা লাগাইয়ে দে। হার আগে হনে জাহান্নামত যাইবো। প্রতিযোগিতা লাগাইয়ে দে। কি কারণে? কোরআনর স্পর্শ, কোরআনল্লা সম্পর্ক, কোরআনওয়ালাল্লা সম্পর্ক ন থাহনর কারণে তামাম পৃথিবীর ইহুদি, খ্রিস্টান, বেঈমান বেগ্গুনে মনে গরেদ্দে মুসলমান মানি উন রুহ ছাড়া মানুষ। ফাতর, ফাতর। উনত্তু হনো হিস নাই। হিস থাইলে ঈদর দিন সকালে তামাম পৃথিবীর মুসলমান বেগ্গুন নিজ নিজ দেশর মইধ্যে ঈদর খুশি বন্টন গরের। ফিলিস্তিনর নিরীহ মুসলমান অলরে, ছোড ছোড মাসুম নিষ্পাপ বাইচ্চা অলরে ফানির জাগার মইধ্যে, মুখর মইধ্যে বেঈমান কাফের অলে পেশাব গরি দেদ্দে। এই ইহুদি খ্রিস্টানর কালচার বেগ্গিন আঁই মুসলমান্যার ঘরত রাইত কেনে? আঁত্তু হাইয়া আছে না, শরম আছে না? স্লোগান দিদ্দে, ইহুদিবাদ নিপাত যাক, খ্রিস্টবাদ নিপাত যাক, কিন্তু আঁর ঘরর মইধ্যে ইহুদি খ্রিস্টানর সমস্ত কালচার বেগ্গিন। চন না নইলে? মুসলমান হঅ দে এন জাত অই গিয়ে দে। হনো প্রকারর হিস নাই। এনে গরগরাই শুক্রবার দিন জুমাত যাই দে, ইন বলাজুরি। বলাজুরি হনতে যাইয়েরে ফিছদি গরি থিয়াই চাই চাই। কিরে মলই উগ্গা এডে বই উগ্গা আতত লই কি হঅ? কিন্তু আর হনোদিন ন দে, ফত্যেক নোয়াজত হয় ফাল্লার। ইতে ন চিনের তো, ইতে একদিন আইয়্যে দে। আর সপ্তাহ দিয়ে হনো খবর নাই। ওই জুয়াই মাফ গরি দিয়ে। বিয়া শাদি, চাইয়ো না। মুসলমানর বিয়া শাদি, ওরে বাফরে বাবা, সাউন্ড বক্স লই যাই, এমন গান মাতার দে, কিয়া কিছু হইলে, এই, ফত্যি বছর একবার গরে ন দে বিয়া, জিন্দেগিত একবার। এক্কা এনজয় ন গইল্লে বিয়া ন লাগে না, কি অইয়ে? এহন এনগরি বিয়া গরি কি তো? সারা রাইত মাইয়াফুয়াইনে নাচাইয়ে, গান জ্বলাইয়ে, এলাকার কেউরে ঘুম যাইতো ন দে। ইয়ত এক্কান হেফজাহানা আছে দে, ইয়ানো খিয়াল ন গরে। আর হেফজাহানার ফোয়া ফোঁইত্তে উডিয়েরে আল্লার কুরআন ফরিবো দে। আঁরার সাউন্ড বক্সর আওয়াজর লাই যদি ফোন ঘুম যাই ন ফারে, উগ্গুয়া সবক যদি এরে যাগই দে অয়, আল্লার হাঁছে কি জোয়াব দিয়ুম? এই ডরগান ইতারাত্তু নাই। কিয়া স্বাধীন দেশর স্বাধীন নাগরিক। আঁরে মানা গরি দিবা হন, চিনন না? চেয়ারম্যান আইলে কল আগে আঁরে দে দে। তুই হন স্বাধীন অইয়্যে দে? হনো মুসলমান স্বাধীন অই ন ফারে। নাগরিক হিসাবে আঁরা বাঙালি জাতি হিসাবে স্বাধীন, মুসলমান হিসাবে সমস্ত মুসলমান বেগ্গুন আল্লার অধীনে। মুসলমান কি স্বাধীন? ইসলামর মানি অইলদে পরাধীনতা, আত্মসমর্পণ করা। ইসলাম মানে কি? শান্তি বলুয়া, ইন নেতা অলর হতা। তো নেতা উগ্গুয়ার বক্তব্য দিয়া দিয়ো না। ইসলাম মানে শান্তি, আমরা শান্তি চাই, কি বলে? ইন নেতার হতা। ইসলাম মানে শান্তি হডে আছে? ইসলামর শাব্দিক অর্থ কি? ইসলামর পুরাওয়াই শান্তি বা ঠিক আছে, কিন্তু ইসলাম শব্দের অর্থ শান্তি হডে আছে দে? বাংলা বই লেইক্কে দিন ফরত দের ইসলাম মানে শান্তি। ইসলামর মানে কি? যারা মাদ্রাসাত আরবি গ্রামার ফরের, ইতারাত্তুন ফুছার ল। الإسلام মুসলমান شدن وگردن نهادن به طاعت। ইসলাম মানে মুসলমান হওয়া, ইসলাম মানে আত্মসমর্পণ করা, ইসলাম মানে নিজের গলার মধ্যে রশি বেঁধে আল্লাহর হাতে তুলে দেওয়া। ইসলাম মানে ইয়ান। ইসলাম মানে শান্তি, আঁরা ইনর নাই। তো গই। ইবা নয় ইসলাম। ইসলামর মানি অইয়্যে দে, কলমা ফরিগিয়ো দে, লা ইলাহা ইল্লাল্লাহ, লার তলোয়ার ইয়ান দিয়েরে, সমস্ত গায়রুল্লাহ যিন আছে বেগ্গিনরে হাডি ফেলা ফরিবো। এতল্লা ফইলা শাহাদত কলমার মইধ্যে তলোয়ারর নাম দিয়ে দেইক্কো না? লা ইবা তলোয়ারর নাম দে। কি অইয়্যে দে? লার তলোয়ার দিয়েরে ভিতরে যত প্রকারর মুহাব্বত আছে, দলর মুহাব্বত, নেত্রীর মুহাব্বত, বাফর মুহাব্বত, মার মুহাব্বত, ফোয়ার মুহাব্বত, দুনিয়ার সব কিছুর মুহাব্বত, বেগ্গিন লার তলোয়ার দি হাডিয়েরে একমাত্র আল্লার মুহাব্বত জাগা দঅ। লা ইলাহা ইল্লাল্লাহর মানি। বর্তমানে আঁরা এন জাতে পরিণত অইয়্যি দে, প্লাস্টিকর বিলাইন্যান, কিয়র না? ন মাতর ও। ও আরেক্কা সাম্মা আইয়্যো না। এক্কা সাম্মা আইয়্যো আছে? কি অইয়্যে, এক্কা গরি গরম লাগে দে রে। আর আধা ঘন্টা আছে দে। সাম্মা আইয়্যো। মানুষ আইয়্যে দুন এক্কা বইয়্যো। লা ইলাহা। অনুভব আইস্যে না? লা ইলাহা ইল্লাল্লাহ, লা। কিরে ও ন ফরর গো? হ্যাঁ? এনে অর্ডার ন দির। অনরা আঁর বেগ্গুন মাথার তাজ, মাথার মুরুব্বি। আঁই অর্ডার দি ন ফারিয়ুম। এন এক্কান ফরামর্শ দিয়ুম দে, এক্কান ফরন না। ফইল্লে বউত সময় দে, বউত মুসলমানে দে কলমা ইবা ন জানে, দিন এডে শিখা ফরের দে। কিয়া? এক জাগার মইধ্যে আঁরার বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি বয়ান গরের দে, হুজুর এক জাগাত মাহফিলত যার দে এডে সাউন্ড বক্সত গরিয়েরে ক্যাসেটত বাজাই বাজাইয়েরে কলমা ফরের দে, হইল্যা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। নাউজুবিল্লাহ। সহি অইয়্যে? লা ইলাহা ইল্লাল্লাহ নাকি লা ইলাহা ইল্লাল্লাহ? ও হওয়া ফরিবো। লা ইলাহা ইল্লাল্লাহ নাকি লা ইলাহা ইল্লাল্লাহ? বেশকম কি? হনিকিয়ে যদি লা ইবারে টাইন্যে দেয়, লা ইলাহা ইল্লাল্লাহ মানি আল্লাহ ছাড়া হনো মাবুদ নাই, আল্লাহ ছাড়া হনো বিধানদাতা নাই, আল্লাহ ছাড়া হনো উপাস্য নাই, আল্লাহ ছাড়া হনিকিয়ে লাভ ক্ষতির মালিক নাই। ইন বেগ্গিন অর্থ অইবো দে হঁত্তে লা ইবারে টানিলে, লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহ, আল্লাহ ছাড়া হনো মাবুদ নাই। আর যদি ন টানে গানর সুর মিলিবল্লাই, হদ্দে হুজুর, লা ইলাহা ইল্লাল্লাহ গানর লাই কি? দুনিয়া চলের দে ইতারার নাম দিয়ে হন, হঅ কি তুঁই? ন মাতের। এহন মাইনষে ভবিষ্যতে দেইবেন তো। এইল্লা কোরআন হাদিসর হতা হয় দে ওয়াজ দোয়া যিন আছে, ইন মাইনষত্তু আর গম ন লাগে। তুই কি? হদ্দে নাচা ফরিবো, উডি স্টেজর মধ্যে এনগরি। দুনিয়া ফল অই গিয়ে দে না। ইনর হারন কি হইত ফারন না? কোরআনর অভিশাপ সাম্মে আইয়ে। লায়াসুদ্দুনাহুম আনিস সাবিল ওয়া ইয়াহসাবুনা আন্নাহুম মুহতাদুন। শুদ্ধ গরি সূরা ফাতিহা ফরিত ন জানে, নিজরে মনে গরে দে আঁই হেদায়তর উঅরে আছি, শুধু হেদায়তর উঅরে আছি দে নয়, নিজে বড় হাদি বনি এরে মাইক লই ওয়াজ গরাত দেইক্যে দে। শুদ্ধ গরি সূরা ফাতিহা ফরিত ন জানে। ইয়ানও কোরআনর অভিশাপ। জিন্দেগিত তওবার সুযোগ ন অইবো। যদি লা ইলাহা ইল্লাল্লাহ টানিয়েরে ফইল্লে অর্থ অইবো দে আল্লাহ ছাড়া হনো মাবুদ নাই। আর যদি ন টানে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইন ন ফারে, ভান্ডারি অলার যাইছে। এই যদি লা ইবারে ন টানি দে, হতিয়ান কি অইয়ে চঅ? যদি ন টানিয়েরে ফরগি দে, অর্থ দাঁড়াইয়ে দে, অবশ্যই, অবশ্যই, নিশ্চয়, নিশ্চয়, আল্লাহ ছাড়া অইন্য আরো মাবুদ আছে। গান গা গই আবার। জরাইয়ে। দর গরি গান গা গই। এতল্লাই এডে অইলে হম আজ হম বইয়েরে এক্কা মশক গরিবল্লা হইদ্দে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা কোরআন আল্লাহ সম্পর্ক গরো। প্লাস্টিকর বিলাইরে উন্দুরে ডরাইবো না? মানুষ উগ্গোর ঘরর মইধ্যে ফুঁইত রাতিয়া বেলা উগ্গোয়া ছাদর উঅরে উন্দুরে বেশি জ্বালার। ইবা হদ্দে এত ওষুধ দিদ্দে উন্দুরে ফুঁইয়েরে যাগই দে ন হায়। বেলা বিস্কুট দি চাইলেও ন হায়, ঘিউ দি চাইলেও ন হায়। গুড়ুর গুড়ুর এক গুঁড়াত তাইলে ঘুম যাই ন ফারে। সেতে হদ্দে কেন গরিয়ুম? হদ্দে কারি সাবর হাঁছে এক্কা যাই চাই, মৌলানা কারি শাহাবুদ্দিন সাব, মির্জাখিল মাদ্রাসার উস্তাদ। ইবার এডে যাই চাই, হুজুর, কেন গইত্তাম ইয়ান? ঘরর মইধ্যে হদ্দে উন্দুরে বেশি জ্বালার দে, ঘুম যাই ন ফারি, কেন গরিয়ুম? হত তাবিজ দোয়া লই যাই চাই, নঅর, কেন অইবো? হদ্দে এক্কা হাম গরো গই, ডঁর মিক্কা, গদা মিক্কা, হউগ্গোয়া বিলাই তুলি দঅ গই। বিলাই দেইলে উন্দুর ধাই যাইবো গই। বিলাই দেইলে ইতে বলে হউগ্গোয়া নঅ, এক্কেবারে আষ্টুয়ো। এতর এতর আছে উন্দুর। ছাদত তুলি দিয়ে দে। অমা, ছাদত তুলি যেদিন দিয়ে, এদিন বলে এব্বরও ঘুম যাই ন ফারে দে। আগে তো বাড়ি হাইয়ে দে গাছত আওয়াজ এক্কা হম অইয়ে, ইয়া বাড়ি হাইয়ে দে প্লাস্টিকত। কিয়া ইতে বিলাই তুইল্লে তো হরিয়ে। প্লাস্টিকর বিলাই এত এত বেচে দে দোয়ানত। এডে গুরা ছাদ নাড়ি ফেলাইয়ে। এহন উন্দুরুন যেত্তে দুঁরের প্লাস্টিকত গডর গডর হামাসে বোম মারার ফান। আর ঘুম যাই ন ফারে। তার ফরদিন বেইন্না আবার আইস্যে। হুজুর, তোঁয়ারারে সরকারে এতল্লা মারে দে না, হ কেন? ও তোঁয়ারা হতা হইয়্যে দে ন অইতে, হ কেন অইয়্যে দে হইদ্দে। তুঁই হইলা দে মানে, বিলাই তুলি দিলে উন্দুর ধাই যাইবো বুলি হদ্দে। তুই আষ্টুয়া তুললি তো ন ধায় দে, হদ্দে তুঁই বিলাই হডে ফাইলা, হ কিনি আইন্যি দে রে, হত্তু? প্লাস্টিকর দোয়ানত্তু, অবান্দত ফুরা হইলে, প্লাস্টিকর উন্দুররে বিলাইয়ে হাদিলত গরে না। আজিয়া তামাম পৃথিবীর মুসলমান, তামাম পৃথিবীর যত মুসলমান আছে, ইসরাইলর মিক্কা ফেশাব গরি দিলে ইসরাইল ইয়ানর মইধ্যে 1 কুটি বার বইন্যা ইবা আইয়ে গই। এর ফরেও তামাম পৃথিবীর এত এত মুসলমান থাহা সত্ত্বেও বেঈমান কাফের অলে মুসলমান অলরে হাশত ন গরের, ভয় ন গরের, হারন কি? প্রকৃত মুসলমান নাই দে, বেগ্গুন মুনাফেক মারহা মুসলমান, বেগ্গুনর হাছে আল্লার বিধানত্তুন বারা দলর বিধান বেশি বড়, বেগ্গুনর হাছে আল্লাহ এবং আল্লার রসুলর মুহাব্বতত্তুন বারা নেতা নেত্রীর মুহাব্বত বেশি। চঅন গা নইলে, শুরু অইতে লই, একজন সোলজার অইতে লই প্রাইম মিনিস্টার ফইয্যন্ত বেগ্গুনর জেহেন, বেগ্গুনর অন্তরত এক হতা বই গেইয়্যে দে, আঁর উপরস্থর হনিকিয়ে সমালোচনা গইল্যে, ইতারে আঁই শাস্তি দিয়ুম, কিন্তু আল্লারে হনিকিয়ে গালি দিলে, নবীর লাই হনিকিয়ে কটূক্তি গইল্যে, ইতারে মাফ গরি দিয়ুম। বেগ্গুনর দিলর মইধ্যে ইয়ান বোয়া গরাই দিয়ে দে বেঈমান। ইবারে হয় দে শিরিক ফিল মুহাব্বত। অর্থাৎ, আঁত্তুন আঁর বাফর যেদ্দুর মুহাব্বত আছে, আল্লার মুহাব্বত নাই। শিরিক ফিল মুহাব্বত। আঁর মার মুহাব্বত আছে দে, আল্লার মুহাব্বত নাই। শিরিক ফিল মুহাব্বত। আঁর বাফরে গেইল দিলে আঁত্তুন হারাফ লাগে, মারে গেইল দিলে হারাফ লাগে, নেতারে গেইল দিলে হারাফ লাগে, নেত্রীরে গেইল দিলে হারাফ লাগে। আর আঁর নবীরে যদি হনিকিয়ে গাঁজাটি ডাহে দে অয়, আঁত্তু হারাফ ন লাগে। আঁর নবীরে যদি হনিকিয়ে বিশ্ব সন্ত্রাসী ডাহে দে অয়, অসুবিধা নাই, বাক স্বাধীনতা আছে। ও তেরি। আহা। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ কি জোয়াব দিবান অনে? আল্লাহ যদি ফুছার লয়, এই রাজনীতি গরর গর গই, ফুরা জীবন ওয়াকফ গরি দে গই, হনো আপত্তি নাই, দেশর সেবা গর বেডা, হনো অসুবিধা নাই, কিন্তু রসুলর শানর মইধ্যে কটূক্তি গরি দে, আল্লার নবীরে নারী লোভী হই গেইল দিয়ে দে, আম্মাজান আয়েশা সিদ্দিকার ব্যাপারে কটূক্তি গরি দে, এহন প্রতিবাদমূলক উগ্গা শব্দ কেনে তোর মুখদি বাইর নয়? নেত্রী গুস্সা অইবো দে, আজিয়া কেন গরিবি? আজিয়া হডে যাবি? লিমানিল মুলকুল ইয়াউম, আজিয়ার রাজত্ব হার, আজিয়া যাবি হইক্কে তুই? মুসলমান হয় দে জাতুন এইল্যা। হাদিস শরীফর মইধ্যে আল্লার পয়গম্বর এতাল্লা হঅর দে, ইউশিকুল উমাম, উম্মত হাঁস অইয়া আইয়া, কি হাঁস অইয়া দে? 1500 বছর আগে রসুলে হঅর দে হাঁস অইয়া। আন তাদাআ আলাইকুম কামা তাদাআল আকিলাতু ইলা কাসআতিহা। ফাকালা কাইলুন ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন? ক্বালা লা, বাল আনতুম ইয়াউমাইযিন কাসীর, ওয়ালাকিন্নাকুম গুসাউন কাগুসাইস সাইল, ওয়া লায়ানজিআন্নাল্লাহু মিন সুদুরি আদুব্বিকুমুল মাহাবাতা মিনকুম, ওয়া লায়াকযিফান্না ফি কুলুবিকুমুল ওয়াহান। ক্বালু মাল ওয়াহনু ইয়া রাসূলাল্লাহ? ক্বালা হুব্বুদ দুনিয়া ওয়া কারাহিয়াতুল মাউত। 1500 বছর আগে রসুলে হঅর দে উম্মত দেইবা, এন এক্কান সময় আইবো দে, আঁর উম্মত অলরে ডাহি ডাহি, ডাহি ডাহি লই যাই, লই যাই ভাতর দঅত দিলে যেইল্যা ডাহিরে বোয়া গরাই। ও তা, বলে, তা সাব, আইয়ো, আইয়ো, বইয়ো, হই ডাহি বোয়া গরাই দিবা। এডে ক্লাবর মইধ্যে যঅ দে। এডে বিয়াই, বিয়াইরে ন ডাহে। অ বিয়াই, তোঁয়ারে বোয়া ফরিবো। আইয়ো, এইল্যা ডাহি ডাহি লই যাই, লই যাই বেঈমান অলে জরাই দিবো দে। সাহাবায়ে কেরাম অলে হঅর দে, ইয়া রাসূলাল্লাহ, ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন? এত্তে কি আঁরা সংখ্যা হমি যাইয়ুম দে নে? আঁরা ইয়া লাখর হাছাহাছি ন নে? তারও হমি যাইবো দে না? ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন? আল্লার পয়গম্বরে হইবো দে, না, লা, বাল আনতুম ইয়াউমাইযিন কাসীর। ইয়া তো মুসলমান আছো দে লাখে না, এত্তে মুসলমান অইবো দে শত কোটি ফারাই যাইবো দে। 350 কোটি মুসলমান তাইবো। তো বেশ কম কি? ইমানর বেশ কম অই যাইবো দে। এহন তো উমরর নাম হুনিলে শতানত ধায়। বেঈমান কাফের দূরর হতা, হন্দা কই দে? ন মাতর। উমরর নাম হুনিলে শতানত ধাই যাইবো। ইয়ারা শতানরে দলা মারি দে ন, হজত গেলে আর ও শতানরে আজি অলে দলা ন মারে, ন মাতর। এডে শতান ভাগ আছে। উগ্গা অইয়ে দে ছোড শতান বলে, আর উগ্গা মাইজ্জা শতান, আর উগ্গা বড় শতান। তিন্নো শতান। ইন এডে ঘেরাও গরি গরি রাইক্যে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুইয়ান মোজেজা বলে আল্লাহ কিয়ামত ফইয্যন্ত বাকি রাইবো। আলহামদুলিল্লাহ। হউয়ান মোজেজা? দুইয়ান মোজেজা। এক্কান অইয়্যে দে কোরআনর মোজেজা। আর এক্কান অইয়্যে দে আজি অলে যেঁত্তে শতান অলরে দলা মারে। ফাত্তর ন মারে নে শতান অলরে? আচ্ছা, এদুগ্গুন আজি ফইত্যেক বছর এদুন ফাত্তর মারেদ্দে, ও হডে যা? আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লদ্দে, হুজুর, হজর মৌসুমত বিভিন্ন দেশত্তুন মানুষ আইয়েরে, হাজি অলে, এডে যে এদুগ্গুন ফাত্তর মারের, ও হডে যায়? তো রসুলে হদ্দে, আঁর দুইয়ান মোজেজা আল্লাহ কিয়ামত ফইয্যন্ত বাকি রাইক্যে, এক্কান কোরআনর মোজেজা, আর এক্কান অইয়্যে দে আঁর উম্মত অল যারা নাকি হালাল ফইসা দিয়েরে হালাল তরিকায় হজ গরিবল্লাই আইবো, শুধু নামর শুরু দি আলহাজ লইবল্লাই ন, আমি আল্লাহরে রাজি গরিবল্লাই যারা হজ গরিবল্লাই আইবো, হদ্দে যারার হজ আল্লাহর হাঁছে কবুল অয়, ইতারা মাইরগা ফাত্তরুন ফেরেশতা দিয়েরে আল্লাহ সরাই ফেলাইবো। শতানরে এডে দলা মারি দুঁরা ফরেদ্দে ন? আঁরার চিটাগর উগ্গা বড় নেতা, নাম ন হইর, মারা গিয়ে। আল্লাহ গরিকে রহমত গরুক। আঁরা হনিক্যাল্লা বদদোয়া ন গরি, বেগ্গুনল্লা নেক দোয়া গরি দে, ভালা দোয়া গরি। ইবা বলে ফইত্যেক বছর মানুষ হদুন হজত লই যাইতো, 10-12 জনর ধারে। তে ইতারা হজ-টজ গরি আইলে, ইবাল্লা বেগ্গুনত্তু এক্কুবারে দেহা গইত্তে যা ফইত্তো আবার। মানে এডে যাইয়েরে ফুছার লইতে দেরি, কেন অইয়্যে ন অইয়্যে হইতে দেরি, গফসফ মাইত্তে দেরি। একবারর বেশ উগ্গুয়া বলে মানুষ উগ্গুয়া হাম এক্কান উল্ডা গরিয়ে। যাইয়েরে বলে হদ্দে, ইতারা একজন এক এক্কান হঅর আইতে তুই মনত ফরিগিয়ে দে। হঅ স্যার, হন এদুন ফইসা হরচ গরি অনে আঁরে ফাটাইলান হজ গরিবল্লা, আঁই তো হাম এক্কান ন গরি আগি। হদ্দে কি? হদ্দে আঁই তো শতানরে দলা মারি ন ফারি। স্যার ইবা হদ্দে বলে, ইয়ত্তু লই আঁরে মার। কিয়া? হদ্দে এডে আছে দুনত্তু আঁই আরো ডর শতান। عمر جس راہ پر چلتا وہاں شیطان ہی جاتا۔ عمر جس راہ پر چلتا وہاں شیطان ہی جاتا، یہ ارشاد امام الانبیاء خیر الانام آیا۔ یہ ارشاد امام الانبیاء خیر الانام آیا۔ হযরত উমরর নাম ফুনিলে শতান ধাই যাগই। ইয়া আঁর নাম ফুনিলে আইয়েরে আজাজি গরিবো দে। ও মারে, আঁর হাম বেগ্গিন তুই কেনে গরর দে? আঁই আজি অবসর দে বউত দিনত। কিল্লা, ইতা তো আর কিছু গরা ন ফরে, বেগ্গিন আঁরা গরি ফেলে। অথচ মুসলমান হয় দে হারে, রসুলে ফরমাদ্দে, "লাকিন্নাকুম গুসাউন কাগুসাইস সাইল।" ও আমার সাহাবী, এত্তে মুসলমান সংখ্যায় হম তাইবো দে নয়, ইয়াত্তুন আরো কুটি গুণ বেশ তাইবো দে। বেশ কমিবো দে কি? তুঁয়ারার নাম ফুনিলে বেঈমান কাফের তত্তরাই হাঁফিতো, আর এই যুগর মুসলমান অল দেইলে বেঈমান কাফের অল হাঁসিবো দে। ও তো উগ্গা জাতি রে। ও মানুষ নে? যেত্তে যিয়ান শিখাই দিয়ে ইয়ান গরে দে। খেলা চাইবল্লা রোজা ন তাই দে উনিয়া। বেঈমান ইহুদি খ্রিস্টান অলর খেলোয়াড়ি ইনর এই খেলা ইন চাইবল্লা বুলিয়েরে মুসলমানর ফোয়া রোজা ছাড়ি দিয়ে। অনে ন হঅ। বেঈমান অল খেলা জিত্তে দে ইয়ানল্লাই। সারা রাইত্যা রোডর মইধ্যে মিছিল গরি দে, হাত ঠিল গরি মারা গেইয়ে দে, জাহান্নামত গেইয়ে দে হাজার হাজার মুসলমানর যুবক। মুসলমান যুবক তো গরের দে গরের, অনেক বুড়া মানুষ ফইয্যন্ত। কি দি বানাইয়্যে দে আল্লাহ অনরে? দিল নরম অইবো দে হঁত্তে না। আঁডি যাইবার সময় কিক্কে চোখ দি চাইয়ো না। খেলা ভাইঙ্গি যর গই দে, কবরস্থানত চাপ ফেলাই। তুই মনে গরিস নাকি জাগা ইয়ানে তোরে ছাড়িবো? চাপ ফড়া ফেলালি দে। ন ধরিবি রে যে যঅনর সাথে সাথে, ওমা, বৈশাখী মেলা গরিয়েরে তুই যাইবার সময় আঁরে কিয়া চাপ ফেলাইয়্যিস যে? তুই এন গরি ফরাই গিয়িস কি তুই আঁরে? হায় রে। হডে যাইবেন অনে, ওয়াজ কি বিষয় লই গরদ্দে এডে? বেইয়ন উগ্গুয়া ফুল অইলে, ইবা এক্কা গরি ফুঁট বাজাই দিলে অইয়্যে গেইয়্যে। উগ্গুয়া বেইয়নত যদি 76গা ফুল অয় দে, এডে যদি বেগ্গুনত ফুঁট দিলে বেইয়ন তাইবো না ফুঁট অই যাইবো। বিষয় হন্নানত যাইবো না? কেনগরি বরবাদ গিয়ে দেইক্কন না আঁরা? মুসলমানর ফোয়া ইহুদি খ্রিস্টান অলর নাম রাহে। মুসলমানর ফোয়া ইহুদি খ্রিস্টান অলর দল ইনর ফাটাফাটি গরি ভাইয়ে ভাইয়ে মাতবোল নাই, মাথা মারামারি দের। মুসলমান অইয়েরে ইহুদি খ্রিস্টান বেইমান, যুনর দেশর মইধ্যে আল্লার নামর আজান ন ফইয্যন্ত নিষিদ্ধ। এই দেশ ইয়ানর ফক্কে যাইয়েরে লাখ লাখ টিঁয়া হরচ গরি ফতাকা তুলের, লাখ লাখ টিঁয়া হরচ গরিয়েরে গরু জরাইয়েরে মেজ্জান হবার। ইহুদি খ্রিস্টানর লাই। তে এতল্লা ইহুদি খ্রিস্টান উনে হঅদ্দে, হঅদ্দে এত্তে এগ্গুয়া মুসলমান হইলে আঁরা ডরাইতাম। মুসলমান মানি উন দরবেশ, সুফি, বেশি আধুনিক নয়। উনে এই দরবেশ, সুফি টাইপর মানুষ উন ইয়া, উনরে দেইলে আঁরাত্তুন ভিতরে উগ্গুয়া কম্পন শুরু অইতো। আল্লাহ তামাম পৃথিবীর মইধ্যে শুধু এক দল রাহি দিয়ে দিয়ে আফগানর মইধ্যে। সব মন্ত্রণালয়র বৈঠক বইয়েদ্দে খোলা আকাশর নিচে মেডিত বইয়েরে। হইল্যা, ওই 1500 বছর আগে সাহাবায়ে কেরাম অল রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে ফরামর্শ গরি গিয়ে, হযরত উমর যেভাবে তালি জোড়া হঅর গাত দিয়েরে অর্ধ পৃথিবীর বাদশাহী গরি গিয়ে, এইভাবে রাষ্ট্র পরিচালনা গরেদ্দে আফগানর মুজাহিদ অল। সুজা হতা ন, না আল্লাহ রায় দিয়ে দে, এক্সাম্পল, দৃষ্টান্ত, উদাহরণ হিসাবে। তারফরেও যদি দুনিয়াদার অলে ন বুঝদ্দে অয়, আর কি বুঝদ্দে? আর বুঝিবা দে হঁত্তে? এই উগ্গুয়া কুরআনর মুজেজা। সবই। এতল্লা কুরআন আল্লাহ সম্পর্ক গরো। রসুলে ফরমাদ্দে, তোঁয়ারারে দেইলে বেইমান অল ডরায়, আর এত্তিয়ার মুসলমান উনরে দেইলে বেইমান অল আঁসিবো দে। ইতারার ইমানর ভিতরে হইল্যা, ফইরত হদিন ফুট ফানা আছে দে চিনো না? ন মাতো। সাগরত হদিন আছে সাদা ডঁর ফেনা। ইন হইল্যা, ইন এনে উঅরদি বার, বার, বার। আতিক্কা যদি হারি যা ফান হাইয়েরে সুয়ারি এক্কান ধরম ইক্কা আছে তো, ইয়ান ফেলাইলে ইয়ান ধরি রাইন ন ফারে গলাই গই। ইন সাগর ইক্কা ইক্কা হম দে ন বুঝিবান। ফইরর মইধ্যে হদিন কুত ফেনা নাই, ডঁর ডঁর ফেনা ইন ন। সিয়ন সিয়ন হদিন কুত ফেনা নাই ন? আহা, ইনো কুরআন কিতাবত লেহা থাইবো না ইয়া? ইন অইলে বুঝো না। এই কুত ফেনা আগাগুড়া ফইর সাগি অই। এডে যদি হনিক্কা উগ্গুয়া ইডর হনা দে, ধরি রাইত ফারিবো না? ইয়ত সাফ অইয়েরে ইডর হনা ইবা মিক্কা গেলে ইন আবার আইয়েরে লাগি যাগই। তো রসুলে ফরমাদ্দে, "ولكنكم غثاء كغثاء السيل، ولينزعن الله من صدور عدوكم المهابة منكم، وليقذفن في قلوبكم الوهن।" রসুলে ফরমাদ্দে, এই যুগর ইমানদার যারা আছে, ইতারার ইমান ইয়ান অইবো দে কুত ফেনার মতো, ইমান ইয়ান অইবো দে সমুদ্রর ফেনার মতো। ফেনা যেন হনো জিনিসরে ধরি রাইত ন ফারে, ইতারার ইমান ইয়ানে 6 ঘন্টা বিমানত চড়াই জানাজার লাই আনিত ফারে দে, ফরজ নমাজ ফরিবল্লা ঘরত্তু মসজিদত আনি ন ফারিবো। ইতারার ইমান ইয়ানে নিজর বউঅরে বেফরদা ছাড়িয়েরে, নিজর বউঅরে বেফরদার সহিত রুডত নেলনত্তুন বাধা দিত ন ফারিবো। ইতারার ইমান ইয়ানে নিজর ফোয়ালরে আদব আখলাকত্তুন দূরে সরাই বড় ধরনর বেয়াদব বানাই দিবো। ইতারার ইমান এইল্লা দুর্বল অইবো। আর বেগ্গিন আছে। তো, ولينزعن الله من صدور عدوكم المهابة منكم। ইয়া যিবা মুসলমান নাম হইলে বেইমান অলে ডরাইতো আগে, হয়তো ডরিবো, বেইমান অলর দিলত্তুন তুলি লই ফেলাইবো। তো, وليقذفن في قلوبكم الوهن। মুসলমানর দিলর ভিতর ওয়াহান ঢালি দিবো। হয়তো ওয়াহান কি? দুইয়ান জিনিসর নাম ওয়াহান। এক্কান অইয়্যে দে حب الدنيا, আর এক্কান অইয়্যে দে وكراهية الموت। মুসলমানর দিলত, বিশেষ গরি মুসলমান শাসক অলর দিলর মইধ্যে দুইয়ান জিনিস ঢুকাই দিবো। এক্কান মৃত্যুর ভয়, আর এক্কান অইয়্যে দে ক্ষমতার লোভ। মৃত্যুর ভয়, ক্ষমতার লোভ। কারণ আঁই যদি প্রতিবাদ গরি, হতার হতা, হতা এনগরি কেন ফিলিস্তিনত মারের, ইরাকত মারের, অমুক মুসলমান কাশ্মীরত মারের, এনগরি কেন মারের? আঁই মুসলমান বড় রাষ্ট্রর মালিক, আঁত্তুন ক্ষমতা আছে, পারমাণবিক অস্ত্র আছে, আঁই এক্কা গরি ইতারে লারা দিয়ে না, হুমকি দিয়ে না। হঅ না, না, তো গই। এডে ন মারি আবার ইক্কা মারি দিলে কেন গরিবি? كراهية الموت, এডে মারিলে কেন গরিবি? আর এডে যাইয়েরে যদি তুই যদি ইতার বিরুদ্ধে লাগস অয়, অদে বাংলাদেশ না, এডেও যদি এরে গণতন্ত্র চালু গরি দে কেন গরিবি? ইয়া রাজতন্ত্র আছে যে, গুষ্টি বেড়াদার বেগ্গুন হাই যাবি। অসুবিধা নাই। তুই যদি ইতার ইন লই মাথা ঘামাইলে তোরে এডে গণতন্ত্র আনি দিবো। গণতন্ত্র মানে ঘন ঘন মন্ত্রী বরন। আর হনো মানি ন দের। আঁরার বুখারী সাহেব হুজুর রহমতুল্লাহ হইতো দে, হয়তো গণতন্ত্রর ভিতরে গণতন্ত্র নাই। যেইল্লা বাংলার ভিতরে বাংলা নাই। বুখারী সাহেবর হতা হইদ্দে, আঁই ন, আঁই হইলে ঝামেলা অইবো। বুখারী হুজুর রহমতুল্লাহ আঁরার উস্তাদ, হাকিমুল ইসলাম, সাতকানিয়ার সূর্য সন্তান, জানাজার মাঠে হই দি গিয়ে দিবা কত বড় শখসিয়ত আছে। বাংলার ভিতর বাংলা আছে না? বাংলা ইবা কি শব্দ? বাংলার, বাংলার। বাং, ইবা ফার্সি শব্দ। ইবার অর্থ অইলদে সৌতুন, কণ্ঠ, আওয়াজ। আর আল্লাহ, বাঙ্গে আল্লাহ। বাংলা ইবা আছে দে আসলর মধ্যে কি? দেহন ইয়ে تکاد در اصل تکود بود ন ফরে, এডে মাদ্রাসার উগ্গো ফোয়া ন দে আইয়া। এই قال در اصل قول بود، تکاد در اصل تکود بود. বাংলা در اصل بانگ الله بود. বাংলা ইবা আসলর মধ্যে বাঙ্গে আল্লাহ আছিল। বাঙ্গে আল্লাহ। আঁরার দেশর মানুষ ধর্ম ফুইয়ে দে কিল্লা হইত ফারে নি নামর হারনে। আঁরার দেশর নামর ভিতর আল্লাহ আছে। আঁরার দেশর স্বাধীনতা সংগ্রামর ভাষণর শেষ শব্দ অইয়্যে দে ইনশাআল্লাহ। ইন ন বুঝর দে না নি ওয়াজ ইয়া। শুধু 15 তারিখর দিন বুঝর দে না। 16 তারিখ, 26 তারিখ, ইন বুঝর দে নাকি? পুরা জিন্দেগি ভর বুঝা ফরিবো কি হইতো চাই। দেশ স্বাধীন গরিবার লাই, এই দেশের মানুষকে পাকিস্তানি হানাদার বাহিনী থেকে মুক্ত করেই ছাড়বো, ইনশাআল্লাহ। হইয়্যে দে হনে? শেখ শাফি ন হয় নে? ইনশাআল্লাহ শব্দ কি বুঝাইয়্যে দে? এই দেশ ইয়ান স্বাধীন অইয়্যে দে ইনশাআল্লাহর বরকতে, এই দেশত তাইলে ইনশাআল্লাহর নাম লইয়েরে তা ফরিবো আমার। তে কি নিয়ে? বাঙ্গে আল্লাহ। আল্লাহর আওয়াজ, দেশ মানি দেশ, বাংলাদেশ মানি আল্লাহর আওয়াজের দেশ। সুবহানাল্লাহ। তো বুখারী হুজুরে হদ্দে, যেইল্লা বাংলার ভিতর বাংলা নাই, ফার্সি, এইল্লা গণতন্ত্রর ভিতরে গণতন্ত্র নাই। আছে না? নাই হদ্দে কেনে বুঝাই দে। হালিয়া বেইন্নে বাঁধি লই যাইবো যে। গণতন্ত্রর রুল কি? বেশ মাইনষে যিবারে চাইবো, ইবা চেয়ারম্যান অইবো না? কিরে সদর সাব? এন নয় না? বেশ মাইনষে যিবারে চাইবো, ইবা কি অইবো দে? চেয়ারম্যান অইবো দে। এবার আইয়ো, এক্কান ইউনিয়নর মধ্যে ভোটার আছে দে 80,000। চেয়ারম্যান থিয়াইয়্যে দে চাইরজন। হজন? চাইরজন। একজনে ভোট ফাইয়্যে দে 18,000, আর একজনে ফাইয়্যে দে 20,000, আর একজনে ফাইয়্যে দে 20,000, আর একজনে ফাইয়্যে দে 22,000। ও হয়, আবার একটু জুকুম গরাই ন ফারিয়ুম। একজনে ভোট ফাইয়্যে দে হদুন? ইন বেইমান কাফের অলে গণতন্ত্র হই আঁরার মাথার উঅর লবণ রাখি বড়ই হাত দি বুঝাই দিয়ে। ইনো মলইত্তে বুঝা ফরেদ্দে ন। এই, এক্কান ইউনিয়নর মধ্যে জনসংখ্যা আছে দে, ভোটার আছে দে হ হাজার? 80,000। আর গণতন্ত্রর রুল কি? যারে বেশ মাইনষে চাইবো, ইবা কি অইবো দে? চেয়ারম্যান অইবো দে। এহন 80,000 মানুষর মধ্যে চেয়ারম্যানর প্রার্থী থিয়াইয়্যে দে চাইরজন। একজনে ভোট ফাইয়্যে দে 18,000, আর একজনে 20,000, আর একজনে 20,000। হদুন অইয়্যে? 58, 20 20 40, 40 অদ্দে 18, 58। আর একজনে ফাইয়্যে দে 22,000। অইয়্যে নে 80,000? চেয়ারম্যান হন্নে অইবো? কিয়া, বেশ মাইনষে ইবারে চাইয়্যে দে নে ন চায় দে? اس راز کو ایک مرد فرنگی نے کیا فاش، اس راز کو ایک مرد فرنگی نے کیا فاش، ہر چند کہ دانہ اسے کھلا نہیں کرتے۔ جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ ডক্টর ইকবালে হদ্দে, ইবা এন উগ্গা পদ্ধতি, মাথা গনে দে। মানে মাথা হিসাব, গনা হিসাব চলেদ্দে। ইবার ব্যক্তিত্ব যিয়ান আছে, ইয়ানর হনো দাম নাই। রিকশাওয়ালা যাইতাম, রাষ্ট্রপতিরে যাইতাম, ভোটর ব্যাপারে, উগ্গা ভোট। হদ্দে, جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار۔ ইয়া চেয়ারম্যান অইয়ে দে ইবা ভোট ফাইয়ে দে হ হাজার? 22,000, অর্থাৎ 80,000 জনগণত 58,000 জনগণে যিবারে ন চায়, ইবা চেয়ারম্যানি গরেদ্দে। ইন্নে ওয়াজ বুঝাদ্দে। আল্লাহু আকবার। আল্লাহ আঁরা বেগ্গুনরে সহি বুঝ দান গরুক, আমিন। কোরআনল্লা সম্পর্ক গরো, কোরআনওয়ালাল্লা সম্পর্ক গরো। কোরআনরে যদি ফিছ দিলে আল্লায় আষ্টুয়ান শাস্তি দিবো। ইন হই শাসিয়ে, 12টা বাজি যারগই। কোরআনরে যদি হনিক্যা ফিছ দিলে আল্লায় শাস্তি দিবো দে, মাইর দিবো দে হউয়া? হত? দুনিয়াত দিবো দে তিন মাইর, আখেরাতত দিবো দে ফাঁচ মাইর। ফাঁচ অদ্দে তিনে হত? ওই হনো হষ্ট? এহন চঅ, তিন্নান শাস্তি দুনিয়াত দিবো দে এক নম্বর। আল্লায় কোরআন ফিছ দইন্নারে, কোরআন লইয়েরে অবহেলা গরইন্নারে, উগ্গা শতান মুসল্লত গরি দিবো, শতান নিযুক্ত গরি দিবো। ইন আঁই বানাই হইদ্দে নি, বেগ্গিন কোরআন শরীফত হইয়ে দে তো হইদ্দে। যারা কোরআনরে ফিছ দিবো, কোরআনরে যারা ফিছ দিবো, অবহেলা গরিবো, ইতারারে দুনিয়ার মইধ্যে আল্লায় শাস্তি দিবো দে হউয়ান? তিন্নান। এক নম্বর, তারার উগ্গা শতান মুসল্লত গরি দিবো। শতান ইবার হাম কি? শতান ইবায় ওই কোরআন ছাড়ি দইন্নারে গুমরা বানাই ফেলাইবো, পথভ্রষ্ট বানাই ফেলাইবো। পথভ্রষ্ট বানাইয়েরে আরো বড় হতা অইয়ে দে, পথভ্রষ্ট অইয়ে দে ইয়ান বড় হতা নয়। ইতে নিজে পথভ্রষ্ট দে ইয়ান ইতে নিজে ন জানিবো, ইতে নিজরে হাদি মনে গরিবো দে। ইতে হইবো দে আঁই সঠিক পথত আছি। ইতে ফেঁডাদ্দে ছঅলর লাদি, মনে গরেদ্দে ফিঁয়াজু। গরিবে। তে নিজে গুমরা, পথভ্রষ্ট, এক পৃষ্ঠা কোরআন ন জানে, উগ্গা কোরআনর শব্দর অর্থ ন জানে, শুধু গাইল্লিন জানে দে, ইতে 70-80 হাজার টিঁয়ার ধরে যাইয়েরে, এইল্লা পবিত্র মসনদ ইনত বই বই ওয়াজ গরে। মানুষ ইয়াত্তু বারা আরো 10 গুণ বেশি। গরিবে কি? ফায়ার সার্ভিসত অইন ধরি গেলে, নিভাইবো হনে? ইয়ান কোরআনর অভিশাপ। নিজে ন জানে দে ইয়ান ন জানে। নিজে ন জানে দে ইয়ান উদ্দা ন জানে। আহা, বড় আফসোস লাগে। এত্ত আঁরা কেয়ামতর আলামত বনি গিয়ি। আঁরা ওয়াজ গরন মানে ইয়ান এক্কান কেয়ামতর আলামত। আল্লাহ উগ্গা শতান মুসল্লত গরি দিবো। শতান ইবা ইতারে এন ভাবে ভটকাই দিবো দে, এন ভাবে ইতাল্লাই বাইল মারিয়েরে ইতারে বন্ধু বানাইবো দে, ইতে নিজেও ন জানিবো দে নিজে গুমরা দে ইয়ান। ইতে বারো ডঁর ডঁর গরি হইবো দে, আঁল্লা মুনাজারা গইত্তো আই, বহস গইত্তো আই। ومن يعش عن ذكر الرحمن نقيض له شيطانا فهو له قرين وإنهم ليصدونهم عن السبيل ويحسبون أنهم مهتدون. আল্লাহ এমন এক শতান নিযুক্ত গরি দিবো দে, ইতে ইতারে গুমরা গরি রাইবো, ويحسبون أنهم مهتدون. ইতে মনে গরিবো দে, আঁত্তু বারা হেদায়েতর উঅর হনিক্যা নাই। মানুষ উগ্গা রাতিয়া বলে বিল বাই যারগই। আতিক্কা ঠেঙর নিচে দরো মিক্কা বাইজ্জে, মনে গরি দে ফিঁয়াজু। ছঅলর লাদি দে ন জানে। ইতে হদ্দে হেন বিলর মাঝে আল্লাহ রিজিক দিলে ফাই দে এরিয়া। ছঅলর। হেন কেন ফিঁয়াজু ইয়া, এহন বেগ্গুন ফকেটত ভরেদ্দে। জেফত। বাঁতে লই লই বেগ্গুন জেফত ভরের। কি মনে গরেদ্দে? ফিঁয়াজু। ইন ঠার ফাইবো দে হঁত্তে? এডে বেগ্গিন গম লাইবো। এডে তোঁয়ার লাইভ দেহার, তোঁয়ার কমেন্টর মইধ্যে তোঁয়ারে ধন্যবাদ জানার, তোঁয়ার লয় সাক্ষাৎ যার, ফুল দিয়েরে তোঁয়ারে বরণ গরের। আরমানি হুজুরে হইলে ফান এব্বেরে ফুলর মালা দিতে দিতে কুড়িয়ে মাইগ্যি। হ্যাঁ? ইন বেগ্গিন গরের। তুঁই 70,000 টিঁয়ার হম ছাড়া হনো মিক্কা ন যর, গাড়ি আগদ্দি শো ডাউন গরন ছাড়া ন যর, নাম উদ্দি ন দিলে ন যর, আল্লামা ন হইলে ন যর, ইন বেগ্গিন ঠিক আছে, বেগ্গিন ফর, বেগ্গিন ঠিক আছে। কিন্তু ইন বেগ্গিন ধরা হাই যাইবো গই দে হডে হইত ফারো নি? ওই রাতিয়া যেন আঁধারর মইধ্যে মনে গরি গিয়ে দে ফিঁয়াজু, সকালবেলা যেন তইয়ে নাতিরে ডাহের, এই নাতি, কে? ফিঁয়াজু হাবি নে? কিরে দাদা, তুই বেইন্যা শঅরে ফিঁয়াজু হাডে ফালি? আজিয়া কোরবান আলীর দোয়ান শঅরে খুইল্যে নাকি? হদ্দে ন, ন। তো, ই রাতিয়া ওডা সবার তো নি দে। আচ্ছা, এডে ফকেটত্তুন নেলাইয়েরে আত দি চাআদ্দে, আরাম বিল্লাহ, উগ্গো ফিঁয়াজু ন, বেগ্গুন ছঅলর লাদি। فسوف ترى إذا انكشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار। সূর্যর ফুকা চাইলে টের ফাইবা দে, রাতিয়া অন্ধকারত ফাঁডাইয়্যো দুন কি ফিঁয়াজু নাকি ছঅলর লাদি। ইয়ো কবরত যাইলে টের ফাবি দে, তুই কি আসল হাদিয়ে কওম আছিলি নাকি গুমরা আছিলি। ফেরেস্তার এক কুম মাইরে ছড়ে বেগ্গিন বাইরে যাইবো। কিন্তু কোরআনর অভিশাপ অইয়্যে দে, ইতাল্লা আল্লাহ এন উগ্গা শতান মুসল্লত গরি দিবো দে, ইতে মনে গরিবো দে আঁই বড় হেদায়তর উঅর আছি, হালাকি ইতে গুমরা। ইয়ান এক নম্বর শাস্তি দুনিয়াত। দুই নম্বর, আল্লায় কোরআন ফিছ দইন্যারে, কোরআন লইয়েরে অবহেলা গরইন্যারে, কোরআন ন মানইন্যারে, কোরআন ন ফরইন্যারে, দুই নম্বর দুনিয়াত শাস্তি দিবো দে, রুজি রুজগারর বরকত হমাই দিবো। ফুরা দিন্নুয়া টিয়া টিউশনি গরিবো। ফুরা দিন্নুয়া টিয়া ইজি লোডর ব্যবসা গরিবো। ফুরা দিন্নুয়া টিয়া দোয়ানে দোয়ানে মাল দিয়ে। মাস শেষে যাই হিসাব গরি দেহা যায় দে 3476 টিয়া হরচ। কিরে? কোরআনর অভিশাপ, তুই কোরআন ফরি ভুলি গিয়ে দে। শত শত ফাইবা এনিল্লা। আধুনিকতার লেভেলত ফরি শত শত কোরআনর হাফেজ, হডে দাড়ি, হডে কি সুন্নতি লেবাস, রুডে রুডে দুঁরেদ্দে। বাফে চাই চাই আফসোস গরে, আঁর ফোয়া হাফেজ অইলে এক্কা দোয়া গরি, আর কি দোয়া গরে। সার্টিফিকেট তো সনদ তিন লেইবরি ঘরত রাখ গই। এত্তু তাই দোয়া গরি দিয়ুম, ফারা যাইবো। এত সহজ নাকি? শত শত কোরআনর হাফেজ, এই কোরআনর অভিশাপ লইয়েরে হনো কিছু গরিয়েরে কুল ন ফাদ্দে। যিয়ান গরে ইয়ানত গুনারি। ইন আঁর হতা ন। ومن أعرض عن ذكري فإن له معيشة ضنكا। যারা কোরআন ফরি ভুলি গিয়ো গই, ইতারার জিন্দেগি, ইতারার আয় রোজগার যিয়ান আছে, ইয়ানর বরকত আল্লায় তুলি দিবো। লাখ টিঁয়া হামাইয়েরও হজ্জ, বরকত ন ফাইবো। ইয়ান দুই নম্বর শাস্তি। তিন নম্বর, যে হনো জাগাত গেলে অত শরম ফাইবো, নইলে বেইজ্জত অইবো। অত শরম ফাইবো, নইলে বেইজ্জত অইবো। দুনিয়ার মইধ্যে কোরআন ভুলইন্যারে, কোরআন ফরি যারা ভুইল্যে, কোরআন লই যারা অবহেলা গরিগ্যে, দুনিয়ার মইধ্যে তিন্নান শাস্তি দিবো। ও অভিভাবক অল, যারা এডে আছো, যারার ফোয়াছারে আল্লাহ কোরআনর হাফেজ বানাইয়্যে। শুধু হেফজ গরিগ্যে বড় হতা ন। ফোয়া হেফজ ইয়ান রাইত ফারের নে ন ফারের, ভালা গরি গাইড দঅ গই। শুধু হেফজ গরাইয়্যে আর অইয়্যে, রেড্ডির ইমাম হদ্দে হাফেজ নে, আঁর ইবা হাফেজ। আঁর ইবা বউত হাবিল। কি হাবিল দে? হাফেজ মানে কি? তুতা ফাখির নান মাত্র শব্দ উন শিক্কে দে। আম মানুষ যিবা সহি শুদ্ধ কোরআন তেলাওয়াত গরের, ইবা চাই ফরিয়েরে 2000 সোয়াব ফার, অনর ফোয়া মুখস্থ গরি 1000 সোয়াব ফার। ইবা আম ইবাত্তু বারা আরো ছোড। তো হদ্দে হুজুর হাফেজ ইবা হাম নাই দে, হাম নাই দে ন আছে। হাফেজ ইবা মুতলক হাফেজ অইলে হাম নাই, হাফেজ ইবাত্তুন আলেম অওয়া ফরিবো। কোরআন ফরিগ্যে দে কোরআনর অর্থ, তর্জুমা, তফসির, ব্যাখ্যা, বিশ্লেষণ, ইন বুঝা ফরিবো, ইন ফরা ফরিবো। ইন ন জানিলে, ন ফরিলে, আমল কেনগরি গরিবা? আর আমল ন গইল্যে, এনে তাজ দিবো দে নাকি? তাজউদ্দিনর তাজ নাকি? তইলে দুনিয়াত শাস্তি দিবো দে হউয়ান? তিন্নান। আখেরাতত শাস্তি দিবো দে ফাঁচকান। ইন এদ্দুর তো কেনা? ও, 12টা গিয়ে দে। আচ্ছা, ফাঁচকান ই হই দি। এক নম্বর, যারা কোরআন ফরিয়েরে ভুলি যাইবোই, কিয়ামতর মাঠর মইধ্যে আল্লাহ ইতারারে ফাঁচকান শাস্তি দিবো। এক নম্বর, ইতারারে তুলিবো দে অন্ধ বানাইয়েরে। কি বানাইয়েরে? অন্ধ বানাই। ও ভাই অল, এডে যারা কোরআনর হাফেজ আছো, ভুলি গিয়ো গই, ফরিবেশে তোঁয়ারে গুমরা গরিগ্যে দে। তোঁয়ারে ফরিবেশে গুমরা গরিগ্যে দে। আঁই অনর দেশত্তে ভাই হিসাবে এক্কান ফরামর্শ দিয়ুম। নিয়মিত কোরআন শরীফর তেলাওয়াত ধরি রাখো গই, যেডে ফরিবা ফরো গই। নফল নামাজ সমূহ যিন আছে, জোহরর আগে সুন্নত, ফরজ সুন্নত, মগরিবর ফরজ সুন্নত, এই জাতীয় নফল নামাজ ইনর মইধ্যে কোরআন শরীফ ফরার দর অই গেল। ফরন ছাড়া কোরআন শরীফ রাইত থাইত্তাম ন। আর নইলে অনে দেইবেন দে, ইয়া 8টা বাজে মাদ্রাসাত গেইয়ন। প্রত্যেক জনর বিবেকর হাছে আঁর প্রশ্ন, অভিভাবক অলর হাছে। কেন গরর দিন? 8টা বাজে ফোয়া মাদ্রাসাত গেইয়ে। আজান দিয়ার নেইলির আগে। ঘরত আই বই মেরকি এক মিক্কা মালা, পাঞ্জাবি আর মিক্কা মালা, ফেন ইবা ফিঁদি, অতে ব্যাট লই, নইলে বল লইয়েরে নেইলি গিয়ই। মগরিবত্তু তাইর আবার ঢুইক্কে, ইয়ার ফরে মোবাইল লই নেইলি গিয়ই। রাইতর 12টা বাজে আইস্যে, 8টা বাজে আবার মাদ্রাসাত গেইয়ে। হদিন তাইবো কোরআন ইবা? ফুরা ঘর ফুরাইয়া সার্টিফিকেট দি গরিবি কি তুই? উগ্গুয়া কোরআনর পৃষ্ঠা শুদ্ধ গরি ফরি ন জানিলে বেডা। আফসোস লাগে, শুকুর আদায় গরি হই। আঁরা এত ব্যস্ততার ফরেও, আলহামদুলিল্লাহ, এত ব্যস্ততার ফরেও, রাইতর 3টা বাজেও যদি মাদ্রাসাত গেলে, ফজরর নামাজ ফরি, ছোড ছোড ফোয়ালত্তুন কোরআন শরীফ ফুনিয়েরে তই নাস্তা গরি ঘুম গরি। মাদ্রাসাত, দোহাজারী মাদ্রাসার মসজিদ। ফোঁইত্তে উডিয়েরে সমস্ত হাফেজ অলরে 1.5 ফারা, 2 ফারা আগে ফরাত দিবো। ফজরর নামাজ ফরি বেগ্গুনত্তুন ফন্না শিকিবো। ফন্না ইন একজনর গিন একজনরে ধরাইবো। কোরআন যেন ন হাই, কোরআন যেন ফরাই ন যাইবো। এডে গেইয়ে দে ফোয়া। কুপরামর্শ দি দি ঠেসারে ঠেসারাইয়েরে ফন্নাত্তু মাহরুম গরি দিয়ে দে আঁরার সমাজর মানুষ। এই সমাজর মানুষ, এই এলাকার মানুষ, এই দেশর মানুষ। ওয়াবি অদ্দে না, ই ফইল্লে চল যাবি নে, সার্টিফিকেট ফাবি নে, তোর সার্টিফিকেট লইয়েরে তুই ঘরর মইধ্যে ঘুম যা। আল্লার কোরআন ন হাবিলে, হনো আপত্তি নাই। গরিবি কি? মাহরুম গরি দিয়ে। অনেক ফোয়ার আইল্লে, ইতে গুরা ফোয়া কি বুঝিবো? ইতে এক্কুবারে দাইয়ে রাগি। তো ঘরে গিয়ে 8টা বাজে যাই, 1টা বাজে আই যাগই, ফুরা দিনটিয়ে খেলা হাই। 6 মাস বাদে ইতারে যেত্তে হঅর এক্কান দোয়াতর মইধ্যে, ওডা ফারা উগ্গুয়া শর্ট ফইজ্জে মুখস্থ ফরছে না, হতা হই ন ফারে। আর 1 বছর বাদে চাইয়েরে ফরি ন ফারে। ফিডা শুধু ফোয়াইবা হাইবো দে ন। যুনে টিটকারি মারি দিয়ো, সার্টিফিকেট ছাড়া কে ফন্না ফরর হই, উন উদ্দা হাবি ফিডা, খিয়াল রাইস। কি গরিবি দে সার্টিফিকেট দি? ঘুষ ছাড়া এক্কান চঅরি অইবো না, ফিউনর চঅরি অইবো না। আল্লায় যদি কোরআনর উছিলায়, আল্লায় যদি উগ্গুয়া গাধারে শুয়োররে হাবাইত ফাইল্লে বেডা, কোরআন ফরিজ্জে যিবারে উয়াইচ্চে মারি ফেলাইবো দে না? তো সার্টিফিকেট নির্ভর অওয়া ফরেদ্দে। পরিবেশ তো নষ্ট গরি দিয়ে। গম মারি মারি, গম মারি মারি, মাইয়াফোয়া মরত বুড়া। আল্লাহ কি হদ্দে? এইল্লা যারা কোরআন ফরিয়েরে ভুলি গিয়ে গই, আখেরাতর 1 নম্বর শাস্তি অইয়ে দে, "ونحشره يوم القيامة أعمى"। কিয়ামতর দিন অন্ধ বানাইয়েরে তুইল্লুম দে। তহন ইবা আল্লারে হইবো, "رب لم حشرتني أعمى وقد كنت بصيرا"। ও আল্লাহ, আঁরে অন্ধ বানাই কা তুলিলা, আঁই তো দুনিয়ার মইধ্যে চোখে দেইতাম। قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى। সমাজত হাজারো সন্তান আছিল, হাজারো মানুষ আছিল, তুই বন্দারে আঁই সিনার ভিতর আঁর কোরআন ন দিলাম, তুই সার্টিফিকেটর লুভত ফরিয়েরে, তুই আসল এলম ন ফরিয়েরে, সার্টিফিকেটর লুভত ফরিয়েরে আঁর কোরআনরে ভুলি গেলি গই দে, এতাল্লাই আঁইও তরে ভুলি গেইয়ি গই দে। কোরআনর আয়াত ইয়া। তুই এন মনে গরি যে কোরআন ফরনর ফরও, তারফরও যদি এক্কান সার্টিফিকেট ন তাইলে হাইয়ুম কেনে? তোত্তুন আঁর প্রতি এদ্দুর বিশ্বাস ন আছিল দে? সার্টিফিকেটর উঅরে গেল গই দে তোর তকওয়া, তোর বিশ্বাস, তোর ভরসা, সার্টিফিকেটর উঅরে গেইয়ে দে, এতাল্লাই আঁই তোরে ভুলাই গেইয়ি দে। আখেরাতর 1 নম্বর শাস্তি। 2 নম্বর আখেরাতর শাস্তি, যারা কোরআন ফরি ভুলি যাইবো, ইতারার ব্যাপারে আল্লার নবীয়ে নিজে মামলা দায়ের গরিবো। আল্লার নবীয়ে কিয়ামতর মাঠত হইবো দে, وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا। রসুলে মামলা দিবো দে, মামলা ইবার আসামি বানা ফরিবো। 3 নম্বর কিয়ামতর ময়দানর শাস্তি, যারা কোরআন ফরিয়েরে কোরআনর অবহেলা গরি গিয়ে, কোরআন অথবা ন ফরে, অথবা ফরিয়েরে ভুলি গিয়ই, আমল ন গরে, ইতারার বেফারে কোরআনে ইতারার বিরুদ্ধে আল্লাহ সাক্ষী দিবো। হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم، القرآن حجة لك أو عليك. কোরআন ইবা তোঁয়ার পক্ষে সাক্ষী দিবো অথবা বিপক্ষে সাক্ষী দিবো। যদি কোরআন ফরি গিয়ো দে অয়, আমল গরি গিয়ো দে অয়, পক্ষে সাক্ষী দিবো। কোরআন ন ফরো, আমলও ন গরো, কোরআন ফরিয়েরে আবার ভুলিও গিয়ো গই, বিপক্ষে সাক্ষী দিবো। 4 নম্বর, যারা কোরআনর ফিছ দিবো, কোরআন লইয়েরে অবহেলা গরিবো, ইতারারে 4 নম্বরত আল্লাহ শাস্তি দিবো দে। ইতারার কিয়ামতর ময়দানর মইধ্যে বিরাট ফুজা বহন গরা, ভারী ফুজা বহন গরা ফরিবো ইতারা। ومن أعرض عنه فإنه يحمل يوم القيامة وزرا. 4 নম্বর। 5 নম্বর, যারা নাকি কোরআন ফিছ দিবো, কোরআন অনুযায়ী আমল ন গরিবো, ইতারারে আল্লাহ কিয়ামতর ময়দানর মইধ্যে শক্ত আজাব দিবো। ومن يعرض عن ذكر ربه يسلكه عذابا صعدا. এই কোরআনর আয়াত এবং হাদিস উনরে সামনে রাহিলে, যারা নাকি কোরআন ন ফরে অথবা ফরিয়েরে ভুলি গিয়ে, অবহেলা গরি গিয়ে, তারারে আল্লাহ আষ্ট প্রকারর শাস্তি দিবো। তিন প্রকারর শাস্তি দিবো দে দুনিয়াত। 1 নম্বরর মইধ্যে ইতারার রিজিকর বরকত তুলি লই যাইবোই, ইতারাত্তুন হনো প্রকারর আয় রোজগারর মইধ্যে বরকত অইতো নয়। 2 নম্বরর মইধ্যে আল্লাহ পাক রব্বুল আলামিন যারা কোরআন ফরিয়েরে ভুলি গিয়ই অথবা কোরআন ফরিয়েরে ভুলি গিয়ে অথবা অবহেলা গরি গিয়ে, ন ফরে, আমল ন গরে, আল্লাহ ইতারারে 2 নম্বরর মইধ্যে শাস্তি দিবো দে, ইতারারে উগ্গুয়া এন শতান মুসল্লত গরি দিবো। শতান ইবা ইতারারে হইবো দে, "কি অইয়ে ওডা? তুই ফন্না হম ফইজ্জস নে? তুই হেফজ গইজ্জস নে? তুই আবছ ন নে? তল্লা হন ফারিবো? কি অইয়ে?" এন হই হইয়েরে ইতারে রায় দিবো দে গুমরাহিত, ইতে মনে গরিবো দে আঁই বড় হকর উঅর আছি। 3 নম্বর, যিয়ত যাইবো ইয়ত শরম ফাইবো, নইলে বেইজ্জত অইবো। এই তিন্নান অইয়ে দে দুনিয়ার শাস্তি। আল্লাহ আঁরা বেগ্গুনরে এই তিন শাস্তিত্তুন হেফাজত গরুক, আমিন। ফাঁচ্চান অইয়ে দে আখেরাতর শাস্তি। 1 নম্বর অইয়ে দে কিয়ামতর ময়দানত তুলিবো দে অন্ধ বানাইয়েরে। অন্ধ বানাই। 2 নম্বরর মইধ্যে কিয়ামতর ময়দানর মইধ্যে আল্লাহর নবীর আসামির মামলা অইয়েরে কাঠগড়ার মইধ্যে দাঁড় গরা গরিবো। 3 নম্বর অইয়ে দে, যারা কোরআন ফরিয়েরে ভুলি যাইবো, কোরআনে তারার বিরুদ্ধে আল্লাহর হাঁছে সাক্ষী দিবো। 4 নম্বর অইয়ে দে, যারা কোরআন ফরিয়েরে ভুলি যাইবো, অথবা কোরআন একেবারে ন ফরে, আল্লায় চতুর্থ নম্বরত কিয়ামতর ময়দানত শাস্তি দিবো দে, ইতারাত্তুন বড় ধরনর ভারী ফুজা বহন গরা ফরিবো। 5 নম্বরর মইধ্যে আল্লাহ কোরআন ন ফরইন্না বা ফরিয়েরে ভুলইন্নারে আল্লাহ শাস্তি দিবো দে, কিয়ামতর ময়দানর মইধ্যে আল্লাহ পাক রব্বুল আলামিন ইতারারে শক্ত আজাবর মইধ্যে মুবতলা গরিবো, শক্ত আজাবত মুবতলা গরিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। মুসলমানর পদচারণা, সমস্ত ডিপার্টমেন্টর মইধ্যে মুসলমানর পদচারণা থাহন চাই। তবে আসল এবং মূল ঠিক রাহি, ইন ওয়াজর সারাংশ হই দিয়ে। কি ঠিক রাহি? আসল এবং মূল ঠিক রাহি। আঁর আসল টার্গেট এবং মূল অইবো দে কোরআন এবং কোরআনর প্রচার। সার্টিফিকেট বেশিত্তুন বেশি সহযোগী বনিত ফারিবো। ইয়ান মেইন টার্গেট ন। হতা বুঝাই ন জানি। কুন দেহন না ফুলের সাথে গুস্সা অই গিয়ে, এডে ওয়াজ হারে গইত্তে। ও কি হইলাম তাই? ইয়া সার্টিফিকেটর বিরুদ্ধে ওয়াজ গরি দে ন। বেশি কঠিন ওয়াজ আমানত ওয়াজ গরন। আগে ভিডিও যদি ন আছিল তে বউত ভালা আছিল। ইয়া হতা ইয়ান হারিয়ে দিবো দুনিয়া। আঁই সার্টিফিকেটর বিরুদ্ধে হই দি ন। ওয়াল্লাহিল আজিম। যে সমস্ত ভালো স্টুডেন্ট, ভালো ছাত্র, ইতারা যদি দুনিয়ান ঠিক রাহিত ফারে দে অয়, ফরীক্ষাটা মাসে একবার একবার দেগই। মহাসচিব একবারে সপ্তাহে একবার একবার দেগই, হনো আপত্তি নাই। মুসলমানর উগ্গুয়া ফোয়া, উগ্গুয়া ভালো ফোয়া যদি ইয়েরে সরকারি উপরস্থ হনো এক্কান মসজিদত খতিব অইলে ইয়ান আঁরার লাভ না, ইসলামর খেদমত না। ইয়ান হইদ্দে না, আঁই ইয়ান বুঝাইতো চাই দে। আঁই যদি শুধু সার্টিফিকেট কেন্দ্র গইত্তো যাই, আসল কোরআন ন দেহাই ফেলাই দে। মূল যদি নষ্ট অই যায় গই দে, শুধু সার্টিফিকেট ইয়ান যদি ফানি হাইয়্যিম না। আঁত্তু সার্টিফিকেট আছে দে, আঁই বেগ্গিনত A plus ফাইয়্যি, অথবা B plus ফাইয়্যি, যিয়ান ফাইয়্যি এরি। তই ইবা যদি হয় দে, আচ্ছা, তুঁই A plus, B plus in রাহো, মগরিবর নমাজ ফরো। তুই মগরিবর নমাজর নিয়ত বান্ধিয়েরে সূরা ফাতিহা ফরি আর ফরি ন ফারে। কি তুই A plus ফাইয়্যো দে না? এত্তুন প্লাস অইলে ফারো না। আমি না। কি বুঝাইতাম চাই দে? মুসলমানর ফোয়া, মাদ্রাসাত্তুন ফরীক্ষা দিয়েরে, কলেজত, ভার্সিটিত, ইউনিভার্সিটিত, অক্সফোর্ডে ন কুলাইলে কেমব্রিজত, এবে তামাম পৃথিবীর নামকরা সমস্ত বিশ্ববিদ্যালয়ত যউক, যাইয়েরে লেহাফরা গরুক, আল আজহার যউক, মদিনা ইউনিভার্সিটিত যউক, তামাম পৃথিবীত মুসলমানর সন্তান যউক, মূল ঠিক রাহিয়েরে যাইবো। পরিবেশ নষ্ট না, আঁই এতল্লা হইদ্দে। ইয়া বউত সময় এন দে, হদ্দে ইন এক্কুবারে গরি লইয়ুম দেরি, আগে ইতারাল্লা বেইল দিয়েরে চলিয়ে না, এন গইত্তে গইত্তে ইমান উদ্দা হারা অই গিয়ে। ইমান হারা অই গিয়ে, ইয়ান বুঝাইতাম চাইদ্দে। আবার চাইয়ো, আঁই হনো এব্বে সার্টিফিকেটল্লা ফান্না ফরেদ্দে ইন লই এব্বারে বেশি গেইল দি দে ন। আঁই বুঝাইতে চাইদ্দে দুঃখ এবং পরিতাপত্তুন। আঁই মাঝে মধ্যে দেই দে, কিরে ফোয়া ইবা হাফেজ সাব, ইবার ফিছে আঁই তারাবি ফইরগি, ফন্না হইল্লা সুন্দর আছিল, আজিয়া দেই দিতে এডে জোহর মার্কেটর মধ্যে, আফা আসেন, আফা আসেন, এন এন। কিরে তুই এনগরি আফারে কে ডাকর, কেনে দে? তুই হাফেজ সাব নয় নে? হদ্দে ফন্না হতদিন এক্কা ফরগিলাম নি, ইন যেতে গম গরি ন ফরে, আবার আজি ঠেলিয়েরে এডে ফাটাই দিয়ে দে। বুঝছো না? ইয়া গম লার না? ইন কুরআনর অভিশাপ। তরে ওডা আল্লাহ বানাইয়ে দে ফ্যানর তলত দে, এসির মধ্যে বই বই আল্লাহর কুরআনর খেদমত গরিবার লাই বানাইয়ে দে ইয়ান আল্লাহ। তুই এডে আফা আসো, আফা আসো, এন গরর। ও হইয়ে দুয়া, ومن أعرض عن ذكري فإن له معيشة ضنكا، معيشة ضنكا। আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। ওয়া। এই প্রায় 12টা পার অই গিয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, কোরআনর হাফেজর কি দাম? ইয়ান হোয়া ফরে। চাইয়ো, ইন আবার আগদি যিন হইয়ি, ইয়ান আগদি মনত রাইবা। জলবে নফা আছে, জলবে মনফাআতত্তুন দফে জরর মুকদ্দম। ব্যবসাত শুধু লাভ তোয়াইলে ন অইবো, হোন্দি ক্ষতি অর আগে ইয়ান বন্ধ গরা ফরিবো। হাঁডিয়া গজাই সাত্তাইলে ন অইবো, হোন্দি ফানি আইয়ের আগে ইবা নাড়া ফরিবো। এই হাফেজ অলরে যথাযথ গাইড ন গরনর হারনে ইতারার কোরআন যে ভুলি যার গই, কিয়ল্লা ভুলি যার গই ইয়ান আগে হইয়ি, ইয়া 2 মিনিটর ভিতর হইয়ুম দে, কোরআনর হাফেজ অইলে মর্যাদা কি, লাভ কি? কি হেফজাহানা ইন এনে বেকার মনে গরিগিয়ন নাকি অনে? কোরআনর এদিক্কিন হেফজাহানা ইন এনে বেকার মনে গরিগিয়ন নাকি? তামাম পৃথিবীর যে দেশর মধ্যে প্রতিযোগিতা অইবো, শুধু বাংলাদেশ 1 নম্বর কিয়ল্লা, অনে ইন এনে বেকার মনে গরিগিয়ন নাকি? কোরআনর মোজেজা, আল্লাহ এক হতা প্রমাণ গরের দে, কিয়ামত ফইয্যন্ত কোরআনরে আঁই আল্লাহ হেফাজত গরিগিয়ুম, রক্ষা গরিগিয়ুম, কিছু মানুষ বাছাইকৃত গরিগিয়ুম, ইতারার সিনারে ব্যবহার গরিগিয়ুম, ইতারার সিনার ভিতর কোরআন ইবারে আঁই আল্লাহ হেফাজত গরিগিয়ুম। এতল্লাই আসমানি হনো কিতাবর হাফেজ নাই কোরআন ছাড়া। আল্লাহ যেতুক্কুন আসমানি কিতাব ফাটাইয়ে, যেই কিতাব যেই নবীর উঅর ফাটাইয়ে, শুধু এই নবী ইবা কোরআন ইবার, কিতাব ইবার হাফেজ দে। মুসা আলাইহিস সালামর উঅর তৌরাত ফাটাইয়ে, হাফেজ অইয়ে দে মুসা একজন, দ্বিতীয় আর হনো উম্মতত হাফেজ নাই। ঈসা পয়গম্বরর উঅর ইঞ্জিল ফাটাইয়ে, হাফেজ অইয়ে দে শুধু একজন ঈসা পয়গম্বর, ইঞ্জিলর দ্বিতীয় আর হনো হাফেজ নাই। দাউদ নবীর উঅর জবুর কিতাব ফাটাইয়ে, শুধু জবুরর হাফেজ আছিল দে একজন দাউদ, দ্বিতীয় আর হনো হাফেজ ন আছিল। কিন্তু কোরআন ইবা তার বিপরীত, যেহেতু কোরআনর ফরে আর হনো কিতাব ন আইবো, আঁরার নবীর ফরে আর হনো নবী ন আইবো, কিয়ামত ফইয্যন্ত কোরআন ইবা টিকি থাইবার লাই আল্লাহ জিন্দা কোরআনর এক্কান মোজেজা রাইক্কে দে ইয়ান অইয়ে দে, কোরআন ইবার হাফেজ শুধু মানুষ নয়, শুধু ফেরেশতা নয়, কোরআন ইবা বলে স্বয়ং কোরআনর প্রথম হাফেজ অইয়ে দে আল্লাহ। শুধু তা নয়, হাদিস শরীফত আছে দে, আসমান বানাইবার 1000 বছর আগে, জমিন বানাইবার 1000 বছর আগে, স্বয়ং আল্লাহ নিজর কুদরতি জুবানে কোরআন শরীফর তেলাওয়াত গরি ফেরেশতারে ফুনাইয়ে। إن الله قد قرأ طه وياسين قبل أن يخلق السماوات والأرض ب1000 عام، فقالت الملائكة: سبحان الله، طوبى لأمة ينزل هذا عليها، وطوبى لأجواف تحمل هذا، وطوبى لألسنة تتكلم بهذا. আসমান বানাইবার 1000 বছর আগে, জমিন বানাইবার 1000 বছর আগে, স্বয়ং আল্লাহ কুদরতি জুবানে সূরায়ে তাহা, সূরায়ে ইয়াসিন তেলাওয়াত গরিয়ে, ফেরেশতা অলে ফুনিয়েরে হদ্দে, طوبى لأمة ينزل هذا, ওই সমস্ত উম্মতর লাই সুসংবাদ, যারার উঅরে এই কোরআন ইবা নাজিল গরা যাইবো। طوبى لأجواف تحمل هذا, ওই সমস্ত উম্মতর লাই সুসংবাদ, যারার সিনার ভিতর কোরআন ইবা হেফজ থাইবো। طوبى لألسنة تتكلم بهذا, ওই মানুষর লাই সুসংবাদ, যারার জুবান দি কোরআনর আলোচনা অইবো। সুবহানাল্লাহ। হদ্দে আসমান জমিন বানাইবার 1000 বছর আগে আল্লাহ নিজর কুদরতি জুবানে কোরআন ফরিয়ে দে। তইলে বুঝা যার দে, কোরআনরে কোরআন কা হয়? قرأ يقرأ قراءة وقرآنا، بمعنى পড়না, مصدر مبني للمفعول, مقروء, যিবারে এগজা ফরা গিয়ে, যিবারে ফরানিত্তুন হালি নাই, 1 সেকেন্ড এইল্লা নাই দে, যেই সেকেন্ডর মইধ্যে কোরআনর তেলাওয়াত ন অর। হদে হইয়া ফরের না, ইয়া তার জাহানর ফোয়া বন্ধ, এডে ন ফরের দে না, সৌদি আরব ফরের। হদে ইতারা ঘুম যায় দে ইয়া লন্ডন ফরের, ইতারা ঘুম যায় দে ইয়া, মোটামুটি পৃথিবীত বলে ঘড়ির কেঁডা ইবা 1 সেকেন্ড ন লড়িবো, কোরআন ফরানিত্তুন হালি নাই। আল্লাহ এভাবে গরিয়েরে। এই হে এক্কান হেফজাহানা। আঁরার হাফেজ আবু আম্মর সাব দীর্ঘদিন হইতে প্রায় 24 বছর বয়স অইয়ে। 2000 সালে তো গেলে 24 বছর। বউত বছর ফরে সভা গইজ্জে দে আজিয়া। 3-4 বছর বাদে। অনরা দেইক্কন। ছাদর হাম তৈয়ার অই গিয়ে, ছাদ অই গিয়ে, আশা গরি। এডে আরো কিছু হাজ বাকি আছে। এডে আঁর ভাই আসাবউদ্দিনে ইয়ার আগে দি সঙ্গীত গিয়ে দে এডে হই, এই মাদ্রাসাত্তুন ফরিয়েরে বউত হাফেজ অল বিভিন্ন জাগার মইধ্যে এহন ইতারা ফরার, ইতারা ফরের, বিভিন্ন প্রতিষ্ঠানর পরিচালনা গরের, ইন বেগ্গিন এই মাদ্রাসার ছাত্র অল আঞ্জাম দের। আলহামদুলিল্লাহ। এতল্লাই ইয়ানর মইধ্যে সবসময় সহযোগিতা গরিবা। কি দি সহযোগিতা গরিবান দে? তিন্নান জিনিস দি। হওয়ান? সহজে আজিয়া 12:30টা বাজাইলে। হওয়ান জিনিস দি? তিন্নান। 1 নম্বর অইয়ে দে দোয়া। কি? ন মাতর দে দেহন, ইয়ান টিঁয়া হরচ আছে না, আঁই যে হতা দিতে হই না, তো দি গেলে ন মাতর। 1 নম্বর কি? দোয়া। দোয়া গরি ন ফারিবা? টিঁয়া হরচ নাই দোয়া গইত্তে। 1 নম্বর দোয়া। 2 নম্বর ফোয়া। ফোয়াছা দিবা। ইতারাত্তুন হাফেজ, হদে আঁত্তু হাফেজ বানাইতে মনে ন হর। কিয়া মনে ন হইতে? হাফেজ বানাইতে মনে হইবল্লা মন ইয়ান হত্তর অওয়া ফরিবো হইতারা নি? যারে তারে আল্লায় হাফেজ আলেমর বাপ ন বানায়, যারে তারে হাফেজ আলেমর মা ন বানায়, ইন আল্লার হাঁছে বউত হাঁদি হাঁদি দোয়া গরা ফরে। অনত্তু মনে ন হর কা? বুঝা ফরে দে মন ইয়ান ফসি গিয়ে দে। তারফরেও যদি হন দে, "হুজুর, আঁই এনে হাফেজ ন বানাইয়ুম নি, আঁই এনে কোরআন ফরাইয়ুম।" তইলে ঠিক আছে, হমাসন, নাজারান ক্লিয়ার গরি লই যাইবো। শুদ্ধ গরি নাজারান ফরিত্তারা। 2 নম্বরত ফোয়াছা দিবা। 3 নম্বরর মইধ্যে, এডে তো সভা নয়। এই রমজাইন্যা, কুরবাইন্যা, ইয়া এবছর সভা, ওই হিসাবে এবছর সভাত এইল্লা কিছু ফইসা হড়ি দিয়েরে সহযোগিতা গরিবো। ইয়ে এক্কান ঘর তৈয়ার অইয়ে দে, এডে সিমেন্ট লাইবো, লুয়া লাইবো, বালু লাইবো। এই মুনাজাতর আগদি গরিয়েরে, অনরা যদি ফারন দে, চাই এডে উগ্গুয়া মানুষ থিয়ো আগদি, 1 নম্বরত। আল্লাহ এক, হইলে সাথে উগ্গুয়া আল্লার বন্দায় নাম লেহাইবান দে। ও মনে ইব্রাহিম সাব, অনে হাতা লন। উগ্গুয়া আল্লার বন্দা থিয়ো, নইলে আঁই 10 বস্তা সিমেন্ট দিয়ুম, 50 বস্তা সিমেন্ট দিয়ুম, 100 বস্তা সিমেন্ট দিয়ুম। চাই ফইলা সিমেন্ট দিয়েরে শুরু গরি। আছন না হনিকিয়া হন আল্লার বন্দা? হ্যাঁ? ও ভাই। ও, এডে কি আছে না? মাশাআল্লাহ। আঁর মুরব্বি জনাব আব্দুল কুদ্দুস সওদাগর, 10 বস্তা সিমেন্ট, ইয়াল্লাহ কবুল ফরমা, আমিন। আমিন ন হতে তখন। বিয়া ন গরে বলে বেড়াতে না হবে না। ও আল্লাহ, আজিজর হায়াতর মইধ্যে বরকত দান ফরমা। এই কোরআনর কেন্দ্রর উসিলায় সুস্থতার সহিত দীর্ঘ হায়াত নসিব ফরমা। আমিন ইয়া রাব্বাল আলামিন। হন? মুর্শেদ, মুর্শেদ ভাই, মুর্শেদ সদর 5 বস্তা সিমেন্ট, ইয়াল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। আর হন, স্বামী হো, অবস্থা? 2 বস্তা ন, 5 বস্তা। স্বামী সদর 5 বস্তা, ইয়াল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। এই দেওদিঘি কম্পিউটার লাইন আইস্যে না? নাজিমউদ্দিন। সালেক সার হো। হ বস্তা? আঁই নাম ধরি ধরি লেহাই ফেলাইয়ুম দে, কোয়া ন ফরিবো। আঁই কি বাঁশখালীত আইস্যি দে না, ন চিনি দে না। হ বস্তা ও? 5 বস্তা সালেক সার, ইয়াল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। আর হন আছে দা, কোরবানি সদর আইস্যে না? মুজিব হো, ওইকে লেহাই দিবে 5 বস্তা। আর মান চাইরে হ। ইয়াল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। আর হন আছে, আর হন আছে এডে? আঁর দম বলে তার সাহেব আইস্যে না, ইবা না আর উগ্গুয়া সদর ইবা। ইবা 5 বস্তা অইবো না, 20 বস্তা অওয়া ফরিবো হবা। ওই বেক্কি আইস্যিল দেখি তা, এই যে পাত্তা দে না। ইকে বন্ধ না? আবার গেইয়ে দিয়ে। এডে আর কিয়া আছন না অনরা? না অইলে আঁই দুই বস্তা দিয়ুম। আঁসিবার হতা ন। আঁসিবার হতা ন। আছন না? ও, কারি শুক্কুর। এক বস্তা না? ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। ও আর হো, সিএনজি অলা আর হো। মালিক তারা হো। আব্দুস সত্তর সদর নগদ এক বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন। টিঁয়া দি ফেলাই দে রে, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। ও আর হো। কাশেম আইস্যে না? ও আর কিয়া নাই, না হুজুর, আঁই এক বস্তা দিয়ুম, আঁই দুই বস্তা দিয়ুম, এইল্লা আর কিয়া নাই? ইবা না, আর আইজুলত ভাই, দুই বস্তা অইবো না? দেখিও না বা। আল্লাহ, আজিজুল হক। ফটিয়ার মুফতি সাহেব হুজুরর নামে নাম। আজিজুল হক, আজিজে জুমলা আলম। আঁর ভাই আজিজুল হক, 20 বস্তা সিমেন্ট, ইয়া আল্লাহ কবুল ফরমো, আমিন। ইয়া আল্লাহ 1 লক্ষ টিঁয়ার বরকত দান ফরমো। আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমো। বাড়ি ঘরর যত সদস্য অল আছে, আল্লাহ সমস্ত রোগ বিয়াধি আফত বালাত্তুন হেফাজত ফরমো। ইয়া আল্লাহ আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমো। আমিন ইয়া রাব্বাল আলামিন। আরেকজন, আরেকগো আল্লাহর বান্দা দুই বস্তা, ইয়া আল্লাহ কবুল ফরমো, আমিন ইয়া রাব্বাল আলামিন। আঁরার মহাসচিব হাফেজ ফয়সাল আছে না? ইবার ভাই তাহের, ইউসুফ, তারা তিনো ভাই মিলিয়েরে তিন পাঁচে 15 বস্তা দিত পারিবো। হাজি আবুল খাইর সাহেব আছে না? মুরব্বি গরু অইয়ে মানুষ। আঁই যারারে চিনি তারার নাম হইদ্দে রে। এডে আর কিয়া আছন নি, আঁই ন চিনি দিলে? হ্যাঁ? এডে কিয়া উগ্গো গুঁড়ো গুঁড়ো গুষ্টি ফরি গিয়ে দে, নামও ধরি ন ফারি, জানি ন, আরো কিছু অইতো তো। ও বাবু ভাই হো। ইবা উয়ানে দে, ইবা দে দি ভিন্ন সিস্টেম। এনে এনগরি গলা দি যাইবো, ওই যে হনে দিয়ে ঠার ন পাইবো। এই হিসাবে নাম ন হদ্দে রে। আজিও দিয়ে না? সামনেও সিমেন্ট দিবো। হ বস্তা? হ্যাঁ? ইবা পাঁচ বস্তার মানুষ ন। নাম কি? মহিউদ্দিন হদ্দে না নে? দিন জিন্দা গরইন্যা। 10 বস্তা দিবো দিয়ান তা জানি। وللقلب على القلب دليل حين يلقاه. আঁর ভাই জনাব মহিউদ্দিন বাবু ভাই সব সময় সহযোগিতা গরে। ডেডি স্কুলর মাঠত দুদিন ব্যাপী মাহফিল দে, সমস্ত উলামায়ে কেরামর মেহমানদারি গরে। আজি জামাল সাব তো ন আইয়ে না? আইস্যে খবর দিয়েরে লইবা দে, আঁর ভাই মহিউদ্দিন বাবু, 10 বস্তা সিমেন্ট, ইয়া আল্লাহ কবুল ফরমা, আমিন। আসার ইয়া হ বস্তা অইয়ে রে, 100 অওয়া ফরিবো। আমি আজি মোনাজাত নাই, বিরিয়ানি ঠান্ডা অই যাইবো। এই যে 55, আরো 45 লাগে। হারা হ, দুই বস্তা, এক বস্তার ধরে বেগ্গুনর নাম লেহাই দে। মাশাআল্লাহ, কি নাম? কাশেম ভাই, এক বস্তা সিমেন্ট, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। আরেকজন, আরেকজন। অই যাইবো, ইনশাআল্লাহ অই যাইবো। হনো ব্যাপার নাই। আঁরা ডেড্ডির মানুষ অইবো বেশি দানশীল, আঁরা জানি। মহিউদ্দিন হো, তুঁই আলাদা দোয়ান দিয়ো দে না নে? এইবার পাঁচ বস্তার মধ্যে কেস গরার দে না, দুই বস্তা। মহিউদ্দিন দুই বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। ও আর হো। ও মাইকেল, লাইন লড়ার দিকে আল্লাহ, তুই হ বস্তা দিবা দে? এক বস্তা? ও, এক বস্তা বলে। ও মাইকেল, এক বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। দিবো, দিবো। বলে, আত লইয়ে লইলে দিয়ো। একদম মাইকে সামনে ধরতে হবে। ওই রাহো, আরে ডেড্ডির মানুষ সব। কি রে বা? কোরবান আলী আইস্যে না? কোরবান আলী খোকন, এইল্লা এক্কান এক্কান নাম হইলে ভালা অয়। ও রবিউল, রবিউল, দুই বস্তা, ইয়া আল্লাহ কবুল ফরমা, আমিন। ও আরগো গিয়া ওয়া, কি অইয়ে দে? খোকন, খোকন, কোরবান আলী খোকন, হ্যাঁ। কিরে ভাই, নামাজ হদ্দে কি আল্লাহ? পাঁচ বস্তা, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। ইদ্রিস আইস্যিল দে হডে? আঁর আঙ্কেল ইদ্রিস গেইয়ো? সুহেল হো। ও মারে। কুনুত কেল্লা বইতে কিয় দে? পাঁচ বস্তা। দুই বস্তা ন যে বেচা। সুহেল সদর পাঁচ বস্তা। আল্লাহ আরো বরকত দোক, আমিন হ। ইয়া সব ফারারে আর বেশি নাই। ওই হ। মাশাআল্লাহ, কি নাম ভাই? মোহাম্মদ আইয়ুব। আইয়ুব আলাইহিস সালামর নামে নাম, দুই বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন। ইয়া রাব্বাল আলামিন। আর হঅ। ও গিয়া হডে, দিদার ভাই হডে? নঅ, ইয়ে নঅ? টেলিফোন নাম? কিরে ওয়া? এঙ্গে লুকি গেলে তা হাত দে। অবস্থা? 5 হাত দে না? অইবো না? কি নাম দে? হাজি আব্দুল আজিজ সাব, 5 বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন। ইয়া রাব্বাল আলামিন। ইয়ান কেনে বুঝে সিদ্ধান্ত গরন না অনরা? 5 বস্তা অইবো না? কে না মানের দে? আল্লাহ। আল্লাহু আকবার। ও আল্লাহ, মসজিদত বই এতুগ্গুন মাইনষে একবার আমিন হঅর দে, এডে উগ্গুয়া আল্লাহর বন্দা নাই? নঅ বুঝর দে কি আল্লাহ? রাইতিবা যদি জিন্দেগির শেষ রাইত অই যাগই, দিনো ফাইল্লেও কবরত যঅনর সাথে সাথে ইনর সওয়াব দেহা যাইবো। ইটা নঅ ভাব। আল্লাহ কবুল ফরমা, আমিন। ইয়া 10 বস্তা লেইক্কো? ও হাফেজ সেলিম সাব হডে? সাতকানিয়ার সদস্য। ও তো আঁর ভাই, আঁই চিন্নি। কিরে ভাই, এনগরি রুপোশ অইলে কেন অইবো? সুফি যারা আছে, ইতারা তো মাঝে মাঝে ফকাশ অওয়া ফরে, ইতারা দেহায় আর জনে দেহান। অবস্থা হইতে, আঁর ভাই হাফেজ সেলিম সাব, 5 বস্তা, ইয়া আল্লাহ কবুল ফরমা, আমিন। ইয়া আল্লাহ ব্যবসা বাণিজ্য দিন বদিন তরক্কি দান ফরমা, আমিন। ইয়া রাব্বাল আলামিন। আমসন সদর হঅ, এ দোয়ানত তো নঅ খুলে দে। হডে যাইতাম? হঅ। হঅ। নইতে দেহন ডরার দে। ও আর কে আছন না? 1 বস্তা, 2 বস্তা লেখন না, ও হ বস্তা অইবো না স্যার? আর 10 বস্তা আছে দে, 90 হঅর দে। আর 10 শুধু। আর আমি শুধু নঅ হইবো না স্যার। ও 150 বস্তা আছে, তুলি নঅ পারে, কি হইবো? হঅ, বনফুল হঅ। দিবা হন না? ও দেওদিঘি বনফুল 2 বস্তা। মুজিব, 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 নাম। ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। মিন্টু ভাই হঅ। বাদশা সদরর ছেলে। হঅ। কামাল ভাই হঅ আছে না? ওহো। হ্যাঁ, চেয়ার মানে না, চেয়ারত বই থাকি রইবো। আল্লাহ ভবিষ্যতে আরো বড় বানাই দোক, আমিন হঅ। ওই আমিন হঅ না। অবস্থা তো ভাই। আষ্ট বস্তা আছে দেন। মাশাআল্লাহ। না, অসুবিধা নাই, তো ইক্কা যাইতে, ইক্কা নয়, কিবা আষ্ট বস্তা যাইতে। 101 অইবো দেরি ভাই, ঢাকা বাজার, ইক্কা লোকে না লাগে তো। আর ভাই, আষ্ট বস্তা বাকি আছে তো, ইয়ার 100 ফুরাই গেইয়্যে, 100 যিবা আছে, ইবা জোর শব্দ দিবো, 50 50। আল্লাহ হদ্দে, ইন্নাল্লাহা বিতরুন ইউহিব্বুল বিতরা। আঁই নিজে বেজুর, বেজুররে মহব্বত গরি। এতল্লা চাইয়ো না, ওডা লেহি দে দে, 101 টিঁয়া লেহে দে। ওই আঁর ভাই উগ্গুয়া আন্দা আত তুইল্লে দে এক। ইবা দিয়ে 101 ফুরাই দিলাম দিয়ে। আল্লাহ অনরার দানরে কবুল গরক, আমিন। আর আছে না, ইন্দা আরো দুই আছে, ও তিন। ইয়ো বেজুরত ফইল্লো, যিন দিন তো বেজুর অইবো দে। ওই যাও, ইয়া হত অইয়ে চাইর। ইন চাই মুনাজাত গরি দিয়ুম দে, ইতারা তো বুঝো দে, ইদা হারা দি ফেলে দে, আতিকে রাতিয়া মরি গেলে। আল্লাহ এই দানর উছিলায় বেগ্গুনরে লম্বা হায়াত দান গরক, আমিন। ইন নাম লেইক্কো না, নাম চিনন না? ফিছর ইবার নাম কি দে? না, ইবা তো শাহাদত ভাই, ঠিক আছে, ইবা? এর নামও খবর নইব। এর নাম রাখে মাস্টার তোমার রাখে, এক একজন এক এক নাম। আল্লাহ। ইবা কি নাম? মিফতাহ, চাবি। আল্লাহ জন্নতর চাবি হিসাবে হাম গরিত তারে ফান তৌফিক দান গরক। আর কে আছন না? ফরে যে আফসোস গরিবেন যে, আঁই বস্তা লেহাই ফেলাইতাম। ও গিয়া দিবো তো সনা দিন হো। হাফেজ মুহাম্মদ আরমান হোসাইন, পিতা মুহাম্মদ জামাল উদ্দিন, 2014 সালর, ওহো, 24 সালর দাখিল ফরীক্ষাত কি ফাইয়্যে দে? A plus, A plus ফাইয়্যেরে যে ভালা ফলাফল গরি। ফোয়াবা বেশি মাদ্রাসাল্লা হাডনি গরে, ফরাফরিত ভালা। এই ইতারার নান ফোয়াছাউন ভালা ফরীক্ষা দি ভালা পোস্টত গেলে জাতির খেদমত অইবো। আল্লাহ কবুল গরুক, আমিন হঅ। এই মাদ্রাসার প্রতিষ্ঠাতা পরিচালক হাফেজ আবু আহমদ সাহাবর নিজ হাতে হাফেজ আরমান হোসাইনরে এই সম্মাননা সনদপত্র ইয়ান প্রদান গরিবো, সম্মাননা স্মারক। হইন্দে ইয়ে। মোহাম্মদ ইকরামুল কবির ইরফান, ফিতা মোহাম্মদ নুরুল কবির, 2024 সালত আঁরার মাদ্রাসায়ে আবু হুরায়রা রাদিয়াল্লাহু আনহু দাখিল মাদ্রাসাত্তুন এই অদদ A plus ফাইয়্যের, এই মাদ্রাসার পক্ষত্তুন তেঁইরে সম্মাননা স্মারক প্রদান গরের অত্র মাদ্রাসার সম্মানিত প্রতিষ্ঠাতা পরিচালক হাফেজ আবু আহমদ সাহেব দামাত বারাকাতুহুম। মোহাম্মদ রিদওয়ানুল ইসলাম সাকিব, ফিতা আব্দুস সালাম। ইবা ঢাহার মইধ্যে ওই যিয়ান প্রতিযোগিতা অইয়্যে 2023 সালর হিফজুল কোরআন প্রতিযোগিতাত অংশগ্রহণ গরি এবং প্রায় আঁই আর মাদ্রাসার ভিতরে গিয়ে দেখি 10,000 টিঁয়ার ফুরস্কার ফাইয়্যে, 10,000 টিঁয়া। বড় এক ফাউন্ডেশনর উদ্যোগে আয়োজিত, এডে ফরীক্ষা দিয়েরে এই মাদ্রাসার পক্ষত্তুন অংশগ্রহণ গরি এই ভালা ফলাফল গরি ফুরস্কৃত অইয়্যে, এতাল্লাই ডেউড্ডির ফোয়া ঢাহা যাইয়েরে ফুরস্কার আনের, মাদ্রাসার পক্ষত্তুন ন দিলে এক্কান সুন্দর ন লাগে। এতাল্লাই মাদ্রাসার পক্ষত্তুন তেঁইরে সম্মাননা স্মারক প্রদান গরের অত্র মাদ্রাসার পরিচালক হাফেজ আবু আহমদ সাহেব মুদ্দাজিল্লুহুল আলী। ও, হয়েক্কান এলান ফুননিয়া। আজিয়া মে মাস শেষ, আগামী হালিয়াত্তুন জুন মাসর 1 তারিখ, ন? ও, ঢুকি গিয়ে বলে। এইল্লা চেরাগর ঢাহে চেরাগ থাহা ফরে দে তল্লে। সভাপতি টভাপতি ইনর মইধ্যে এইল্লা আলেম ওলামা বোয়া ফরে। কিয়ল্লা হইতারে ইয়ে দেইক্যো না? এইল্লা এক্কান ইয়াদ গরাই দিতে। ওই 14 তারিখ, জুন মাসর 14 তারিখ শুক্রবার, কাসেমুল উলুম মাদ্রাসাত এই কোরবানির ফাজাইল মাসাইল সম্পর্কে আঁরার আঞ্জুমানে কাসেমিয়ার ব্যবস্থাপনায় এক্কান ছাত্র অলর সেমিনার অইবো এবং মাহফিল অইবো। ছাত্র অলর সেমিনার মানি কোরবানির কিছু জটিল কঠিন মসলা মাসাইল আছে, যিন সাধারণ আঁরার দেশত ভুল অই যায়গই। ইনর বেফারে ওয়াজ গরাত দিলে মৌলইত্তুন মনত ন থাকে দে সেদের বেদের গরি ফেলে। লেজ ধরিবো নে হান ধরিবো, হান হইবো নে লেজ হইবো, ইন ঠার ন পায়। ইন আতিক্কে বছরে একবার অই যাইবো। ইন অগোছাল অই যায়গই। তা আঁরা খেয়াল গরি দে, এডে আঞ্জুমানে কাসেমিয়ার যেতুগ্গুন সদস্য আছে, বেগ্গুন এক এক মাদ্রাসার ছাত্র, ভালা ভালা ছাত্র, কিয়া শিক্ষক, কিয়া ছাত্র অইলে। ইতারারে নির্দিষ্ট বিষয় দি হন হন দুষ্যিন ফা গেলে কোরবানির জন্তুত কোরবান গরন্নান শুদ্ধ ন অইবো। একজনরে ইবা দিলাম। আর একজনরে দিলাম দে, কোরবানি গরিবল্লা জন্তু কিনিয়েরে ফইলা খেয়াল গরি গেইল গায় গায় গরিবো। ইয়া চার দে গরুর দাম যেঁত্তে বাড়া, মাইনষে যেঁত্তে গরু মিলাই ন ফারে, কিয়ারে ফাইল্লে ভিড়াইতো চার, ফারিবো নে ন ফারিবো। মানে এই জাতীয় শরিকি মাসাইল, গুস্তর মাসাইল, এইল্লা ফোয়া অলরে ভাগ ভাগ গরি দি, ইতারা ইন আগে স্টাডি গরি আইবো, অনরার সামনে ছোড ছোড ফোয়া অলে উপস্থাপন গরিবো। দেইতে কেন সুন্দর লাগিবো, ভালা। এই জুহরর ফরে, জুমার ফরে শুরু অইবো দে এশারত্ত ফইয্যন্ত। ইয়ার ফরে এশারর ফরে একজনে বয়ান গরিবো। আঁরার বোয়ালখালী ওয়াহেদিয়া মাদ্রাসার মুফতি এবং মুহাদ্দিস মাওলানা মুফতি হারুন সাহেব দামাত বারাকাতুহুম, তেঁই গুরুত্বপূর্ণ বয়ান গরিবো। এতাল্লাই অনরা বেগ্গুন 14 তারিখ কোরবানর আগর শুক্রবার অনরারে দাওয়াত দিয়া যার, কাসেমুল উলুম মাদ্রাসার মইধ্যে বেগ্গুন উপস্থিত অইবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আগামী ডিসেম্বর মাসর 12, 13, দেরি আছে, আর আগে হইতে দে হারন আছে। ডিসেম্বর মাসর 12-13, বৃহস্পতিবার শুক্রবার, হাই স্কুল ময়দানত প্রতি বছরর ন্যায় 10তম মাহফিল, তফসিরুল কোরআন মাহফিল 2 দিন, ডিসেম্বরর 12-13। বিভিন্ন অঞ্চলত্তুন যেডে সংগঠনর দায়িত্বশীল অল অনরা আইস্যন, মাদ্রাসার শিক্ষক ছাত্ররা আইস্যন, তারিখ মনত রাখবেন। ডিসেম্বরর 12-13, 1 বছর আগে তারিখ ঘোষণা গরি দে, সংঘর্ষ ন অইবল্লাই, তাআরুজ ন অইবল্লাই। ইয়ত আঁরা এক্কান দিয়েরে বই থাকিয়ুম, অনে যদি এডে আবার মাজর দোয়ান আরেক্কান দি বই থাইলে, ডাঙ্গির এবার আরেক্কান দি বই থাইলে ঝামেলা ন? এতল্লাই আগে বারে এলান গরি দিদ্দে, ডিসেম্বরর 12-13 রেড্ডি স্কুলর মাঠর মাহফিল। তারপরে আগামী জুন মাসর 14 তারিখ কুরবাইন্যা মাহফিল। নভেম্বর মাসর 16 তারিখ শনিবার আঁরার দোহাজারী মাদ্রাসার বার্ষিক সভা। এই তারিখ ইন এক্কা গরি অনরা স্মরণ রাখবেন। ডিসেম্বর মাসর 20 তারিখ বুড়ির বাড়ি মাহফিল। ইনশাআল্লাহুল আজিজ বড় বড় উলামায়ে কেরাম অলর হতাবার্তা চলের। এই আল্লামা খতিবে বাঙ্গাল জুনাইদ আল হাবিব সাব দামাত বারাকাতুহুম সহ আরো বড় বড় আলেম অল বেগ্গুনল্লাই ইনশাআল্লাহ যোগাযোগ চলের। অতি সত্বর এই কনফার্ম অইবো। অনরা বেগ্গুন তারিখ ইন মনত রাখিবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। এহন দোয়া অইবো, আঁরা বেগ্গুনে দোয়া গরিগিয়ুম। আঁরার মুরব্বি অল যারা কবরর বাসিন্দা অইয়্যে, বিশেষ গরি দেউড্ডি এলাকার যিবার নাম ন হইলে অইবো, নিমক হারামি অইবো। ওই ইয়ত শুই থাইক্যে মাওলানা আব্দুস সালাম সাব রহমতুল্লাহি আলাইহি, মুজাহিদে আজম আছিল, মুজাহিদে আজম আছিল। আলেম হোয়া যা দে ইতারারে, আঁরারে আলেম হইলে শতানর দাস অইবো। কিছু নাই দে। আলেম হোয়া যা দে ইতারারে। যেনর এলম, এনর আমল, উনরে হয় দে আলেম। তো দোয়া গরিবা, আল্লাহ হুজুরর কবররে নূরে রহমত দি ভরপুর গরি দে। এই মসজিদ, এই হেফজহানা সহ আতরাফত যেদিক্কিন মসজিদ মাদ্রাসা আছে, আল্লাহ বেগ্গুনর সমস্ত মসজিদ মাদ্রাসারে কবুল গরুক। বিশেষ গরিয়েরে এই মাদ্রাসার দীর্ঘদিন অইতে খেদমত গরেদ্দে আঁরার হাফেজ আবু আহমদ সাব, এ বছর হুজুরে সভা ন গইত্তো, আরমানি সাব হুজুরে ফারিবো হইয়্যে দে, গরিবো দে। আহলে এলম অলরে ইজ্জত গরিবল্লা বেশি চেষ্টা গরে। আঁরা আরমানি সাব চিনি নি? ন চিন্যুম। ওই রাজঘাটা মৌলভী এরিয়া হইয়্যে দে। কিন্তু কোরআন হাদিসর রস বাইর গরইন্যা, কোরআন হাদিসর মগজ বুঝইন্যা একজন মানুষ পুরা চট্টগ্রামত ফাআ যাইতো নয়। ইবা অইয়্যে দে একজন আল্লামা সাইয়্যিদুল আলম আরমানি। সুন্নতি সিরাতুন নবীত বয়ান গরে দে, সুন্নতির বড় বড় মুহাদ্দিস অল বেগ্গুন হাতা হলম লই নুক গরে দে। এই বড় বড় আলেম অল এই জাগা ইয়ানত আইস্যে। শেখুল ইসলাম আল্লামা আহমদ শফি সাব এডে আইস্যে, জুনাইদ বাবুনগরী সাব এডে আইস্যে, রবার বাগানর মৌলানা সিদ্দিক আহমদ সাব আইস্যে, আরো বড় বড় মুরব্বি অল, গাজী জামালউদ্দিন সাব, তেঁইর ফুয়ায় আজিয়া বয়ান গইল্যে। বেগ্গুন আইস্যে। তইলে ইয়ত মইধ্যে এক্কান প্রতিষ্ঠান অই গিয়্যই। আল্লাহর হাঁছে কবুল অইয়্যে। বেগ্গুনে দোয়াও গরিবান, সহযোগিতাও গরিবান। আল্লাহ হুজুরর হায়াতর মইধ্যে বরকত দে ফান, হিম্মত বাড়াই দে ফান। আল্লাহ মাদ্রাসার জাহের বাতেন আরো তরক্কি দান গরে ফান। বেগ্গুনে দোয়া গরিবান। বেগ্গুনে দরুদ শরীফ পড়ি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين. يا الله، يا أرحم الراحمين، يا رب العالمين. আয় আল্লাহ, আঁরা কিছু গুনাহগার গোলাম, নিশি রাইতর মইধ্যে অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি থাকি আল্লাহ। আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে। আয় আল্লাহ, হন অবস্থাত আছে ন জানি মওলা। আল্লাহ, অনে দয়া গরি আঁরার যারার মা বাপ কবরর বাসিন্দা গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবরর বাসিন্দা গিয়ে, আল্লাহ, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার ভিতরে অনেক মানুষ অসুস্থ। আল্লাহ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরার ভিতর বহু মানুষ কর্জদার, এন্তেকালর আগে আগে সমস্ত বন্দার হক আদায় গরি দিবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, উপযুক্ত ছেলে মেয়ের সুন্নত তরিকায় বিবাহ শাদীর ব্যবস্থা ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, এই মাদ্রাসারে কবুল ফরমান আল্লাহ। মাদ্রাসার শুরু অইতে এই ফইয্যন্ত যারা খেদমত গরের, আল্লাহ বেগ্গুনর খেদমতরে কবুল ফরমান আল্লাহ। আয় আল্লাহ, বিশেষ গরি এরে যারা আর্থিকভাবে সবসময় সহযোগিতা গরে দেশত্তুন বিদেশত্তুন, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আজিয়ার মাহফিল উপলক্ষে যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি সহযোগিতা গইজ্যে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরার যারার মা বাপ বাঁচি আছে, হায়াতে তৈয়্যিবা দান ফরমা, শরীরর সুস্থতা নসিব ফরমা। আয় আল্লাহ, আঁরা বেগ্গুনরে কোরআনর আশেক বানাই দেন আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে কোরআনওয়ালা বানাই দেন আল্লাহ, কোরআন ফরইন্না বানাই দেন আল্লাহ। আঁরা বেগ্গুনরে কোরআনর, ইয়া আল্লাহ, মহব্বত গরইন্না বানাই দেন আল্লাহ। আয় আল্লাহ, আঁরার সিনার ভিতর কোরআন জিন্দা রাখন আল্লাহ। আয় আল্লাহ, কোরআন ভুলিয়েরে আজাবত সম্মুখীন অনত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, অনে দয়া গরি আঁরা যারা হাট্টাইন্যা, আঁরা বেগ্গুনরে মৃত্যুর বিছানাত খাতেমা বিল ইমানর দৌলত নসিব গরিবেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই এলাকার যেতুক্কুন প্রবাসী ভাইঅল বিদেশর মইধ্যে অবস্থান গরের, আয় আল্লাহ, নিজর বাড়ি ঘর, দেশ বাড়ি, মা বাপ, আত্মীয় স্বজন, ভাই বেরাদার, বন্ধু বান্ধব বেগ্গুন ছাড়ি হালাল রুজির সন্ধানে বিদেশর মইধ্যে হাডার দে। আয় আল্লাহ, বিদেশর জমিনত সমস্ত আফত বালা মুসিবতত্তুন হেফাজত ফরমা, জান মাল ইজ্জত আবরুর হেফাজত ফরমা। আয় আল্লাহ, বিশেষ গরি আঁরার এই এলাকার সমস্ত প্রবাসী ভাইঅলরে বিদেশর জমিনত এক্সিডেন্টর বালা মুসিবতত্তুন বেগ্গুনরে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, আঁরার দেশর উঅরে শান্তি রহমত নাজিল ফরমান আল্লাহ। দেশর উঅরে শান্তি রহমত নাজিল ফরমান আল্লাহ। মারামারি হাডাহাডিত্তুন আঁরার দেশরে, দেশর সমস্ত নাগরিকরে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, যেদিন দুনিয়াত্তুন যাইয়ুম, মৃত্যুর বিছানার মইধ্যে কলমায়ে তৈয়্যিবা নসিব গরিবেন আল্লাহ। ربنا يا ربنا يا ربنا آتنا مقصودنا مطلوبنا. ربنا يا ربنا يا ربنا کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. ও এলান গরি দে। ন উইট্টো না ওনারা। সম্মানিত হাজিরিন, আমরা সকলে একটু কাতারবন্দি হয়ে বসি। মাদ্রাসার পক্ষ থেকে সকলের জন্য তাবারুকের ব্যবস্থা করা হয়েছে। আমরা একটু সুশৃঙ্খলভাবে কাতারবন্দি হয়ে বসি, যাতে বিতরণ করতে সুবিধা হয়। বিতরণের সুবিধার্থে আমরা সকলে একটু কাতারবন্দি হয়ে বসি। যথেষ্ট তাবারুকের ব্যবস্থা আছে, আমরা সকলে একটু সুশৃঙ্খলভাবে বসি, উঠাউঠি না করি। সকলে বসি, উঠাউঠি না করি। আমরা একটু মাঝখানে যারা বিতরণ করবে, তারা হাঁটতে সুবিধা হয় মতো একটু ফাঁক করে কাতারবন্দি হয়ে বসি। একটু মাঝখানে জায়গা রেখে কাতারবন্দি হয়ে বসি। উন্দি দিলে কেন অইয়্যে দরজার মইধ্যে? উন্দি দরজা, এক্কান দরজা, উন্দি দরজা। এই দিবো, উন্দি সাইডর ভিতরে দিবো, কোন সিস্টেম ন জানে। দেহা গরি তোঁয়ারে বিরিয়ানি হবো ন লয়। দরজাত গেটর মইধ্যে দঅ। আমরা একটু আস্তে আস্তে বাহির হই, সকলে খাবেন, একটু আস্তে আস্তে যাই। আমরা শোরগোল না করি, আস্তে আস্তে উঠি। आवाज़ नहीं है।